বিসমিল্লাহির রহমানির রহিম। জায়সা নিবেদিত মঞ্জুর মোর্শেদ প্রযোজিত আসল সিডি পেতে হলে মিউজিক প্লাসের লোগো দেখে কিনুন। মিউজিক প্লাস, গাছবাড়িয়া, চন্দনাইশ পৌর এলাকা। Mobile number 01815882788. خاصة على محمد المصطفى صلى الله تعالى عليه وسلم. أما بعد، فقد قال الله تعالى عز وجل في شأن حبيبه ومعشوقه ومطلوبه مخبرا. السلام عليكم ورحمة الله وبركاته. أعوذ بالله من الشيطان الرجيم. بفضل بسم الله الرحمن الرحيم. الحمد لله، الحمد لله وكفى، وسلام على عباده الذين اصطفى. خاصة على محمد المصطفى صلى الله تعالى عليه وسلم. أما بعد، فقد قال الله تعالى عز وجل في شأن حبيبه ومعشوقه ومطلوبه مخبرا وآمرا: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلى الله على صلاة يا رسول الله عليكم. سلامي شیر بنگلہ درود جنابش رسد هر دم هزار هزار غلامان. صلاة يا آپ کی فرقت نے مارا یا نبی، دل ہوا غم سے دو پارہ یا نبی. صلاة يا مشکلات بے عدد داریم ما، شیء للہ غوث اعظم پیر ما. صلاة يا بحق خواجہ عثمان ہارون، نظر کن یا معین الدین چشتی. صلاة يا بسم الله الرحمن الرحيم. ومن الناس من يقول آمنا بالله وباليوم الآخر وما هم بمؤمنين. صدق الله العلي العظيم وصدق رسوله النبي الحبيب الكريم. رب صل وسلم وبارك عليه. اللهم آمين. اللهم حصل مرادنا ومراد صاحب دعوتنا ومراد جميع الحاضرين بوسيلة حبيبك الكريم وبحرمة خليفة الرسول حضرت سيدنا مولانا ملجأنا أبو بكر الصديق رضي الله تعالى عنه. آمين برحمتك يا أرحم الراحمين. আলহামদুলিল্লাহ, আল্লাহ জাল্লা শানুর দরবারত অফুরন্ত শুকর আদায় গরি। দোহাজারী পৌরসভাস্থ মধ্যম হাসানদণ্ডী কলারপাড়া হযরতে সৈয়দনা আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর নামে প্রতিষ্ঠিত স্মৃতি সংসদের উদ্যোগে আয়োজিত পবিত্র ঈদে মিলাদুন্নবী সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম এই মাহফিলে সভাপতির আসন অলঙ্কৃত ফরমাইবেন জনাবে মাওলানা মোহাম্মদ শরফুদ্দিন কাদেরী সাহেব কিবলা, মাদ্দাজিল্লুহুল আলী। উদ্বোধক হিসেবে জনাবে মাওলানা মোহাম্মদ মুস্তাফিজুর রহমান মুজাদ্দিদি সাহেব, হযরতে উলামায়ে আহলে সুন্নাত, বুজুর্গানে দ্বীন, মুরব্বিয়ানে কেরাম, সামেয়িনে এজাম এবং সামনে বসা শ্রদ্ধেয় মুরব্বিয়ানে কেরাম, নওজোয়ান ভাই অল, ছোড ছোড আদরর বাচ্চা, পর্দার আড়ালে পর্দানশীন মস্তুরাত মা বইন অল, আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু। আঁই গুনাগারে কোরআন শরীফত্তুন উগ্গা আয়াত ফইজ্জি, শুরু দিত্তুন দুই এক ফাতা ভুতর আছে। উদ্দেশ্যয়ান ইমানদার হারা, প্রকৃতপক্ষে কোরআনে হারারে ইমানদার হয়। ومن الناس من يقول آمنا بالله। হদুগুন মানুষ আল্লার হাছে হদ্দে, খোদা, আঁরা অনর উঅর ইমান আন্নি। وباليوم الآخر, আঁরা আখেরাতর উঅর ইমান আন্নি। আল্লাহ ফরমাদ্দে, وما هم بمؤمنين। কেয়া ইমানদার ন, তোঁয়ারা বেগ্গুন বেইমান, বেগ্গুন বেইমান, বেগ্গুন বেইমান। চিন্তা গরো, আল্লার উঅর ইমান আনিলাম, আখেরাতর উঅর ইমান আনিলাম। আখেরাত বলতে মওতর বিছানাত্তুন ইক্কা গোডা আখেরাত। কবর, হাশর, নশর বেগ্গিন। তবে বেইমান হর, তইলে বুঝা যাদ্দে, হার উঅর ইমান আনিলে ইমানান শুদ্ধ অইবো। আঁরা আইজো ফইজ্জন্ত এডে ন ফোঁছি। আল্লাহ, তুঁই ইতারারে বেইমান কা হইলা? হদ্দে ইতারা আঁর নবীর উঅর ইমান ন আনে, আঁর উঅর ইমান আইন্যে, আখেরাতর উঅর ইমান আইন্যে। আঁর নবীর উঅর ইমান ন আনে দে, তারারে আঁই বেইমান হইলাম। তইলে ইমান আনতে 1 নম্বর তো গরিল্লা, آمنا بالله وبرسوله وباليوم الآخر। তারফর আঁই হইয়ুম দে, وأنتم مؤمنين। তোরা এবেলা ইমানর সার্টিফিকেট লইছ। তইলে যতক্ষণ নবীর উঅর ইমান আইনতো ন, এতক্ষণ ইমানদার অইত ফারিবো না। এতাল্লাই কলমারে লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ জিন্দেগি ভর ফরিলেও ইমানদার অইত ন। একবার যুদি ফরি ফেলাইত্তারে, লা ইলাহা ইল্লাল্লাহর উয়ারে মুহাম্মাদুর রাসূলুল্লাহ, বাস ইমানদার অই গিয়ে। আচ্ছা, অনরা হন, আজানর মইধ্যে রসুলর নাম আছে না নাই? এই দুনো অক্ষর বাদ দিলে আজান অইবো না? কলমার মইধ্যে রসুল বাদ দিলে কলমা অইবো না? তার কি? ইমান আল্লার উঅর আনা ফরিবো, রসুলর উঅর। তইলে রসুলর উঅর ইমান আনিলে, ইমানান পূর্ণ আনিবার লাই এক্কান ইমানর ডেফিনেশন দিই। হই দে কি, অনে ফইল্যা নবীর উঅর কলমা ফরো। আচ্ছা, ফরি দিলাম। ফরি দিলাম দে আঁর জবানে। কলমা ফরি দিলাম দে কি? জবানে। অর্থাৎ আঁই স্বীকৃতি দিলাম দে আল্লাহ আঁরার স্রষ্টা, লা ইলাহা ইল্লাল্লাহ, আল্লাহ ব্যতীত আর অইন্য হনো উপাস্য বা মাবুদ নাই। মুহাম্মাদুর রাসূলুল্লাহ, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর প্রেরিত রসুল। ইয়ান আঁই জবানে স্বীকৃতি দিলাম। ইয়ান আঁই জবানে কি দিলাম? স্বীকৃতি দিলাম। এবেলা এই যে মুহাম্মদর কলমা ফইজ্জি, ইবারে আল্লায় হতক্কান শক্তি দিয়্যে, হতক্কান এলমে গায়েব দিয়্যে, হতক্কান এলমে নূর দিয়্যে, হতক্কান ডাইরেক্ট নূর দিয়্যে, ইবারে হতক্কান মোজেজা দিয়্যে, এই বেগ্গিনরে বিশ্বাস গরিয়েরে কলবর ভিতরে জাগা দেওন, ইয়ানরে হয়দে তসদিকে বিল জানান। কলমা ফরিলে ইবারে হয়দে একরার বিল লিসান। আঁই জবানে কলমা ফইল্লাম। কলবর মধ্যে জাগা দিত ফাইল্লে, বিশ্বাস গরিত ফাইল্লে, ইবারে হয়দে তসদিক বিল জানান। হয়দে একরার বিল লিসান, তসদিক বিল জানান। এই দুইয়ান জিনিস যত ফাআ গিয়ে, ইবা পাক্কা ইমানদার গিয়ে। বড় গরি হও সুবহানাল্লাহ। ইমানদারত্ব হতিগিন আমল আছে, কারণ ইমান ইয়ান ভিতরর জিনিস, দেখা ন যায়। অ বাজান, গাছত্তে ইন উত্তা গেলে ইন দেখা যায় নে? ইন ভিতরে। এত বড় গাছ, ঠেলে ফালালে থিয়াই রইয়ে দে ইনর বলে, অয় না? ইন ন থাইলে ফরি ন যাইবো। আচ্ছা, ইমানর বলে আমল তাজা থায়। ইমানর বলে আমল কি থায়? তাইলে ইমান ইয়ান আমলে বাতেনি, ইয়ান কলবর ভিতরে থাকে, ইয়ান দেখা ন যায়। তে ইমানদার দে ইয়ান বুঝিত ফারিবেল্লাই, দেখা যাইবেল্লাই কিছু জাহেরি আমল আছে। আজান দিলে নমাজ ফরো, চান উডিলে রোজা রাখো, ফইসা কড়ি থাইলে হজত যও, আরো বেশি বেশি থাইলে ফত্যেক বছর জকাত দিও। ইন ইমানদারর আমল। ইন হার আমল? ইমানদারর আমল। তে যাত্তে ইমানও আছে, আমলও আছে, ইবারে হয়দে মোমেনে কামেল। ইবারে কি হয়? মোমেনে কামেল। ইমানও আছে, আমলও আছে। মোমেনে কামেল। আর ভবিষ্যতে ইমান আছে হইলজা ভরা, কিন্তু আমল নাই। নামাজ নাই, রোজা নাই, হজ নাই, জকাত নাই, দাড়ি নাই, টুপি নাই, ইবাত্তে আমল নাই, কিন্তু ইমান আছে। ইবারে হয়দে মোমেনে ফাসেক। ইবারে কি হয়? তইলে মোমেনর দুয়া ক্লাস ফাইলাম। উগ্গা মোমেনে কামেল, উগ্গা মোমেনে। আচ্ছা, আর উগ্গাত্তে আমলে ভরা। আমলে ভরা। ইবাত্তে দাড়ি, টুপি, ঢিলা, কুলু, মিসওয়াক, আবা, কাবা, জুব্বা, ফরি, ও মারে মা। হত হাজারিল্লে মুলিশা। আমলে ভরা। আমল বেগ্গিন, এন আমল দে। মনে অইবো দে ইতারার নামাজর সাম্মে আঁরারগিন নামাজ ন। ইতারার ঢিলা কুলুবর সাম্মে আঁরারগিন ঢিলা কুলুব ন। ইতারা ঢিলা গরে দে। আঁরা তো প্রস্রাবখানার আশেপাশে ঘুরি ঘারি ঢিলা গরি, শরম লাগে দুক্কে কেনে যাই। ইতারা তো আধা মাইল ফাঁসাফাঁসি গরন ফরে। আধা মাইল ফাঁসাফাঁসি ন গইল্লে ঢিলা গইজ্জে ফান ন লাগে। ভিতরর গুদা এত শক্ত, ছুডি ন আইয়ে। আরে, তোবা, তোবা। বেহায়া বেশরমর হাম। উগ্গা মানুষ লুঙ্গি ভিতর ঢিলা গইল্লে বউত জনে ন দেখে, খেয়াল গরি ন ফারে। আচ্ছা, অনে যদি প্রস্রাবখানার এরিয়া ছাড়ি দূরে যও গই, মাইনষে সালাম দি ন ফেলিবো? এতে কেন গরিবো? তাইলে পেশাবখানার আশেপাশে ঘুরিয়েরে যদি ঢিলা গরে, বউত জনে মনে গরি দিবো দে, হাজতত আছে আল্লাহ। অয় না? এতাল্লাই হতিগিন দড়ি ছিঁড়া অইয়েরে আমল গইল্লে ইনত হনো ফায়দা নাই। এক্কা দুরূদ শরীফ, সালাতুন ইয়া। ঢিলা গরের, কুলুপ গরে, আবা আছে, কাবা আছে, জুব্বা আছে, নামাজ আছে, কোরআন আছে, কেরাত আছে। ওরে বাপ রে বাবা, আমলর অভাব নাই, আমলে ভরা। হঅ না, আমলে। কিন্তু ইবাত্তে ইমান নাই। এহন অনে আশ্চর্য থাকিবেন হুজুর, এতিক্কিন আমলর ভিতর ইমান নাই দে ইয়ান কেনগরি বুঝিলাম? ইয়ান অনত্তে আঁরো দুঃখ লাগে। হুজুর, এতিক্কিন আমল, অবুগাডে ভিতর ইমান নাই দে ইয়ান কেনগরি বুঝিলাম? হ্যাঁ, ইয়ান মিটার দিলে বুঝা যাইবো দে। জ্বর উডিলে ধরা ফরে দে মিটার গলাই দিলে, কেনে না? ইয়া ইমান না দিয়া না রুগ্গো মিটার কি নাই নি? যেন এতিক্কিন আমলে বড়। ইবা হদ্দে রসুল, ইবা হনো মোমেনর কবরে কবরে যাই ন ফারে। শুধুমাত্র নবীর উগ্গো ফটো যায় দে, ফটো। এরিল্লা হইন্য কদুন আছে না? আচ্ছা। এতিক্কিন আমল আছে। ইবা হদ্দে রসুল সশরীরে মেরাজ যাই ন ফারে। ঘুমুত গেইয়ে দে ঘুমুত, স্বপ্নে। আমলে বড়। ইবা হদ্দে নবীয়ে এলমে গায়েব ন জানে। আমলে বড়। ইবা হদ্দে নবী নূর নয়, মেডি, মেডি। এলা ইমান আছে না? নাই। আঁরা ফতোয়া দঅ না, ইমান আছে না? তে এতিন আমল দি কি দিবো? আমল কবুল অইবো তো যাত্তে ইমান আছে। ঠিক আছে না? বেইমানর আমল কবুল অইবো না? এন্দু ইয়ে যদি বারুয়া গরু জরাই মেজ্জান দে, আঁরা হাইতে যাইয়ুম না। কে, গরু তো ঠিক আছে। গোস্ত হদে হদে আছে না? কিন্তু ইতে তো বেইমান। এন্দু ইয়ে যদি হজত যাইগই ফ্লাইট এক্কান ভাড়া গরি ফোয়াছা বেগ্গুন লই আইলে কি আঁরা হাজি সাব হইতে যাইয়ুম না? কি নাই দে? ইমান নাই দে। বেইমানে আমল গইল্লে আর কি নাই? সোয়াব নাই। ইয়ো, আমলর হনো ক্লাস নাই। ক্লাস আছে দে ইমানর। ক্লাস আছে দে কি? কে মোমেনে কামেল, কে মোমেনে ফাসিক। এবার এই নবীয়ে এলমে গায়েব জানিলে তোর অসুবিধা কি? তোর কিল্লা এত মাথা ব্যথা? নবীয়ুন শব্দর অর্থ তো গায়েব কি খবর দেনেওয়ালা, অর্থাৎ যেবে গায়েব জানে ইবার নাম নবী। যেবে গায়েব জানে ইবার নাম নবী। গায়েব মানে কি? অদৃশ্যরে দৃশ্য গরন। যেন এই পর্দা আছে, ইতারারে আঁরা দেখির, কিন্তু এই পর্দার উত্তর দিকে অই তাইলে আঁরা দেখির নি? কিন্তু নবী দেখে না ন দেখে? এই এনার নাম গায়েব, এই এনার নাম। দুরূদ শরীফ, সালাতুন ইয়া। مدینہ ہمیں پہنچا دے خدایا، کہ دیکھو خوب بدربار محمد، صلاۃ یا۔ এক্কান আতলা প্লাস্টিক চেয়ার না, এবার আইয়ো না, কি হইতাম চাইলাম? এলমে গায়েব নবীয়ে তো জানে জানে, ইয়ানর দলিল আঁই পেশ গইজ্জুম। তইলে এই সৈয়দনা আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, যেবার মাস ইবে। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু আঁর নূর নবীত্তুন বয়সে 2.5 বছর ছোড। হ বছর? মক্কা শরীফত উঁয়ারে ডঁর অইয়ে, উঁয়ারে ডঁর অইয়ে। হত সমত খেলাধুলা হাইয়ে নবীর লই, ডঁর অইয়ে। কিন্তু ইবে নবী দে আবু বকর ন জানে। ইবে মুলকে ইয়ামানর মধ্যে ব্যবসা গইত্তো গিয়ে। বড় ব্যবসায়ী অইয়ে, ধনী। তে এডে মুলকে ইয়ামানর মধ্যে 2-4 দিন তাই যাইতো গই। কিল্লে তাই যাইতো দে? এই তাই যাইতো দে কিল্লে? বা মালামাল কিনিয়েরে ইয়েন বোঝাই গরি ফাটাইবাল্লাই। আরে ঘুম গেইয়ে দে মুলকে ইয়ামানত, খাবত দেখেদ্দে, হালা এক্কান চাদরর ভিতরে আবু বকর সিদ্দিক লুকি রইয়ে, চন্দ্র সূর্য দুনুয়া আইয়েরে বুকর ভিতরে জমি রইয়ে। সুবহানাল্লাহ। চন্দ্র এবং সূর্য, চন্দ্র এবং দুনুয়া বুকর ভিতরে আইয়েরে কি জমি রইয়ে। এত আনন্দ লাগদ্দে আবু বকর সিদ্দিকত্তে, হইবার মতো বেশা বেশি আনন্দ লাগে। তে সকালে যেত্তে ঘুমত্তুন উঠি, এই সুন্দর খাব কেনে দেখিলাম, আসমানর চন্দ্র সূর্য দুনুয়া কেনে আঁর বুকুত আইল, এত বড় হালা চাদরর ভিতরে আঁই লুকি রইলাম, ইয়ান কি স্বপ্ন দেইলাম? ইয়ান তাবির গরিবাল্লাই, খাবর তাবির গরিবাল্লাই, উগ্গো ফাদরর হাছে যাইয়েরে ফুঁইচ্ছে। পাদুরি, পাদুরি। পাদুরি হদে ইনজিল কিতাবর বড় বড় আলেম। পাদুরি সাব উগ্গারে হদে, পাদুরি সাব, আঁই রাতিয়া খাবত দেক্কি, অনে এক্কানা তাবির গরিত ফারিবা নি? হদে কি খাবত দেইক্কন? হদে দেক্কি দে, আসমানর চন্দ্র সূর্য দুনু আঁর বুকর ভুতর। আঁই এক্কান হালা চাদরর ভিতরে আঁই ডুব মারি থাক্কি। আঁত্তে কিন্তু বেশি আনন্দ লাইগ্যে। ইয়ান কি স্বপ্ন দিল? তে হদে বা, অনে তো উগ্গা বড় চান হোয়াইল্যা মানুষ, অনে তো উগ্গা বড় হোয়াইল্যা মানুষ। হদে কে? হদে চাদর দেইক্কো দে যিয়ান হালা চাদর, ইয়ান ইসলাম। ইয়ান কি? ইসলাম। এবং চন্দ্র সূর্য যে দুয়া দেইক্কো, চন্দ্র সূর্য মানি আল্লাহ এবং রসুলরে তোঁয়ার কলবর ভিতরে জাগা দিয়েরে তুঁই ইসলাম কবুল গরি ফেলাইয়ো দে। পাদুরি হদে, তুঁই ইসলাম কবুল গরি ফেলাইয়ো দে, মুসলমান অই গিয়ো দে, এইয়ান তুঁই খাবত দেইক্কো দে। তে কলমা হার হাছে ফইজ্জো? হদে তোঁয়ারার আখেরি জমানার নবীর হাছে ফরিবে। হদে আঁর নবী ইবা হন? হদে তোঁয়ার নাম কি? হদে আঁর নাম আবু বকর। তোঁয়ার বাফর নাম কি? হদে আঁর বাফর নাম কুহাফা। তে তোঁয়ার দেশ কডে? হদে মক্কা শরীফ। তে তোঁয়ার বংশ কি? হদে কুরাইশ। হদে হ্যাঁ, তোঁয়ার বংশর ভিতরে রে নবী আইস্যে দে তুঁই ন জানো না? যিবার নামে পাক মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লাম, যিবা আব্দুল্লাহর বেটা, ইবারই আখেরি জমানার নবী, ইবার হাছে যাইয়েরে কলমা ফরি দিবা দে। বড় গরি কও সুবহানাল্লাহ। আবু বকর বলে আশ্চর্য। কিরে? ওঁয়ারা ডঁর অইলাম। ইবা যে আল্লাহর নবী, আখেরি জমানার নবী, এ কথা তো আঁই জীবনে ন জানি। পাদুরিয়ে মুলকে ইয়ামানত থাই কেনে জানে দে ইবা আখেরি জমানার নবী? আর দেরি ন গইল্লো। মুলকে ইয়ামানত মাল সামানা সদর বদর ফেলাই সোজা আইগি। মক্কা যখন ফোঁছিল, তখন জানে দে রসুল ইবা মক্কা শরীফর আশেপাশে বেশি থাকে। ইয়ানদি যাইয়েরে আল্লাহর কাবা ঘরর দেওয়ালত আত দিয়েরে আবু বকরে, আঁর নুরুন্নবী হুজুর চাই রইয়ে, বড় গরি কও সুবহানাল্লাহ। আঁর নবী নামাজর ফর নামাজ ফরের, নামাজর ফর নামাজ ফরের। অনেকক্ষণ নামাজ ফরনর ফরে আত তুলি মুনাজাত গইল্লো, মুনাজাত গরি এবার উডিয়েরে আবু বকরর মিক্কা আইয়ের। আবু বকররে হদ্দে, আবু বকর, আবু বকর, তুঁই কি ফরীক্ষা গইত্তা লাইগ্যো দে আঁরে? তুঁই আইয়ো না। তোঁয়ার লাই আঁই জাগা খুলি রাক্কি তো। আঁর ডোঁয়া দুনুয়া মেলি রাক্কি আবু বকর। তুঁই আঁই নবীর সিনার লয় এক্কিনি বাজো না। বড় গরি কও সুবহানাল্লাহ। নবী যেত্তে কইয়ে, আরো আশ্চর্য। এতদিন তো নবী ন হয়, আজিয়া নবী হয়। হদে অনর সিনার লয় বাইজতাম নইত্তিরে। কিয়া? হদে আঁই অনরে আরো বউত যাচাই বাছাই গরিয়েরে তই বাইজ্জুম দে। হদে আইচ্ছা, কি যাচাই বাছাই গরিবা কও? হদে আঁই মুলকে ইয়ামানত ঘুম গেইয়ি দে, এডে কি স্বপ্নত দেক্কি, কি খাবত দেক্কি, অনে এক্কানা কই ফেলো চাই। হদে মা, আঁই কিয়া কইতাম? তোঁয়ারা কি স্বপ্নত দেক্কো? ইন কি পাদুরিয়ে ন হয় নে? আবু বকর আরো ডর অই গিয়ে। আঁই পাদুরির বাড়িত গেইয়ি দে, পাদুরি আঁরে কি কইয়ে ইবা কেনে জানে? ইয়ান এলমে গায়েব ন? ইয়ান এলমে গায়েব ন? আচ্ছা, পাদুরিয়ে যিয়ান কইয়ে কইয়ে রে। চাই পাদুরি কি কইয়ে না, অনর জুবানে এক্কানা কও না। হদে আঁই কইলে ইয়ান তুঁই বিশ্বাস গরিবা না? হদে গইজ্জো। হদে তুঁই মুলকে ইয়ামানত ঘুম গেইয়ো দে, তোঁয়ার শরীলর উদ্দে এক্কান হালা চাদর দেইক্কো। হালা চাদরর ভিতরে চন্দ্র সূর্য দুয়ারে বুকুত লইয়েরে তুঁই বই থাইক্কো। তোঁয়াত্তে বড় গম লাইগ্গিল, আদর লাইগ্গিল, আনন্দ লাইগ্গিল। তো চাদর অইয়ে দে ইসলাম, চন্দ্র সূর্য অইয়ে দে আল্লাহ এবং রসুল। তুঁই তারারে কলবত জাগা দি কলমা ফরি ফেলাই দিয়ে নিক্কু দেরি আবু বকর, আর কি যাচাই গরিবে হঅ না? এন হইতে আর দেরি নাই। ইয়া রাসূলুল্লাহ, এই মুহূর্তে আঁই অনরে বিশ্বাস গইল্লাম, যেহেতু অনে এলমে গায়েবর মালিক, অনে অদৃশ্য জ্ঞানর মালিক, অনে আঁরে এক্কিনি ডঁর ডঁর গরি ফরাই দঅ, লা ইলাহা ইল্লাল্লাহু সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তইলে খলিফাতুর রসুল সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা সর্বপ্রথম, কেউ যে আদর গরে মুকুরুর বেশি, হামন ন। বউত আদর গরে, মনে অয় দেখেন। সালাতু ইয়া। আইয়ো না, কি হইতাম চাইলাম শুনন। ইসলামর মইধ্যে ফুরুষ অলর ভিতরে সর্বপ্রথম যিবা কলমা ফইজ্জে, ইবার নাম আবু বকর সিদ্দিক। সিদ্দিক অদ্দ ফরে। ইয়ান হইয়ুম। ফইল্যা যিবা কলমা ফইজ্জে ইবা হন? সাইয়েদেনা আবু বকর রাদিয়াল্লাহু তাআলা আনহু। সালাতুন ইয়া। সালামুন ইয়া হাবিবাল্লাহ। আইয়ুন কি হইতাম চাইলাম? মাইয়াফুয়া অলর মইধ্যে ফইল্যা কলমা ফইজ্জে দে, ইবা মা খাদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা। ফুরুষ অলর ভিতরে ফইল্যা কলমা ফইজ্জে দে, ইবা সাইয়েদেনা আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু। গোলাম অলর ভিতরে ফইল্যা কলমা ফইজ্জে দে, ইবা সাইয়েদেনা বেলাল রাদিয়াল্লাহু তাআলা আনহু। ছোড বাইচ্চা অলর ভিতরে ফইল্যা কলমা ফইজ্জে দে, ইবা মাওলা আলী শেরে খুদা রাদিয়াল্লাহু তাআলা আনহু। এই আবু বকর সিদ্দিক সর্বপ্রথম কলমা ফইজ্জে দে, নবীর এলমে গায়েবরে যাচাই বাছাই গরিয়েরে। তইলে সিদ্দিক আকবরে স্বীকৃতি দিয়ে দে, রসুলত্তে এলমে গায়েব আছে। যিয়ানর ভিত্তি গরি আঁই কলমা ফইজ্জি। তইলে আজিয়া দুনিয়ার গুরু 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 ফেতনি ফেতনি মুলুই যদি হয় নবী গায়েব ন জানে, গায়েব ন জানে, ইতারা কি সিদ্দিক আকবরত্তুন বেশ বুইজ্জে দে না? আলা মাতন, সিদ্দিক আকবরত্তুন বেশ বুইজ্জে দে না? এতাল্লাই এই নবী গায়েব ন জানে, গায়েব ন জানে হন, ইন হনে আসলে মুসলমান ন। ইন হদুগুন অমুসলিম। ইতারা আঁরা অনরা বেগ্গুনরে ধুকা দিবার লাইগ্যে দে, মুলুই সাবর ফোশাক লইয়েরে। হানে এন্দুই আঁরারে ধুকা দিতে তো ন ফারিবো না? এন যাচাই গরো। সাইয়েদেনা আব্বাস রাদিয়াল্লাহু তাআলা আনহু, জলিল কদর সাহাবা, রসুলে পাকর কলিজার টুকরা চাচা, যিবা আব্বাস বিন আব্দুল মুত্তালিব, ইবা বদরর যুদ্ধর মইধ্যে ধরা হাইয়্যে। বদরর যুদ্ধত 1000 কাফের আইস্যে দে, 300 মুসলমানরে মারিয়েরে ধুলিস্যাৎ গরি দিলো। কিন্তু মাইর মুসলমানে হাইয়্যে দে না কাফের অলে হাইয়্যে দে? ইসলামর প্রথম যুদ্ধ, বদরর যুদ্ধ। মাইর হাইয়্যে দে হাইয়্যে, কতল অইয়্যে দে বেগ্গুন 70 জন, ইতারা বেগ্গুন ফলোয়ান আছিল। কাফের অলর কি আছিল? যেন আবু জেহেল ফলোয়ান, উতবা ফলোয়ান, শাইবা ফলোয়ান, উমাইয়া বিন খলফ ফলোয়ান। চাই, ইন বেগ্গুন বড় বড় ফলোয়ান, খালেদ ফলোয়ান। 70 জন কতল অইয়্যে বলে। এবং 70 জন ধরা হাইয়্যে দে ইন বেগ্গুন কুটিপতি অল। আল্লার মর্জি, ধরা হাইয়্যে দে ইন বেগ্গুন কি? ফইসাওয়ালা অল বেগ্গুন ধরা হাইয়্যে। ভাঙ্গাচোরা যিউন গরিব গুইন্যা, ইন মাইরধর হাইয়েরে যে জিন্দি ফাইজ্যে ধাইয়্যে। 70 জনরে যেত্তে ধরি লই আইস্যে। তে আঁর নবী হদ্দে, আবু বকর, এই 70 জনরে বডে বডে ফাইল্লুম দে না? হদ্দে হুজুর, বডে বডে ফালিয়েরে লাভ নাই। ইতারারে মোটা অঙ্কর টিঁয়া লইয়েরে এরি দঅন। আঁরার ইসলামী ফ্রন্টর মইধ্যে টিঁয়া নাই। আঁরার এডে টিঁয়ার দরকার আছে। এইউনরে মোটা অঙ্কর টিঁয়া লই এরি দঅন, ইন বেগ্গুন আরবর ধনী অলে ধরা হাইয়্যে দে। ইতারার তকদিরত একদিন কলমা নসিব তাইলে, ইতারা যদি তকদিরর মাঝে কলেমা আছে, তইলে যে হনো সময় ফরি দিবো। ইনরে আর হাডিয়েরে লাভ নাই, এরি দঅন। টিঁয়া লই ফেলাইলে অই গেল। হদ্দে আইচ্ছা, ভালা অইয়্যে, তোঁয়ার ফরামর্শ থক। ওমর, তুঁই এক্কানা হঅ চাই, ইতারারে কেন গইজ্জো? হদ্দে হুজুর, টিঁয়া টুঁয়া ইন ন বুঝি। ইবা 11 গামিক্কা আছে। হদে অনর আতর মাঝে তলোয়ার আছে দে ইয়ান আঁর আতত দিবা। আর 70 জনর ভিতরে আঁর খালতো ভাই, মঅতো ভাই, সঅতো ভাই হন হন আছে, এইয়ুন তোয়াইয়েরে রসুল আঁরে দি দন। আঁই টুরো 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 গরিয়েরে দেখাই দিয়ুম দে পৃথিবীরে কিয়ামত ফইয্যন্ত ওমরে নবীরে ভালাবাসে দে, খালতো ভাই, সঅতো ভাই, মঅতো ভাইরে ভালা ন বাসে। বড় গরি কও সুবহানাল্লাহ। আঁর নবী শরমে উতরে। আবু বকরর গান কবুল গইল্লে ওমর গুস্সা অইবো, ওমরর গান কবুল গইল্লে আবু বকর গুস্সা অইবো। দুনোজনর মন রক্ষা গরিবাল্লাই আঁর নবী বলে শরমিন্দা অই রইয়ে। এমত অবস্থাত লামকানর খোদায় হদে, জিবরিল, দেইক্কো না? বন্ধু বন্ধু অলর মন রক্ষা গরিবাল্লাই নিজরে হিসাব রাইক্কে। আঁই খোদায় যদি ফায়সালা দি ফেলাই, তইলে কেউ গুস্সা অইতো ন। তুই যাইয়েরে হ জিবরিল, আজি আবু বকর সিদ্দিকর ফরামর্শ লই লামকানর খোদা একমত ফোষণ গইল্লাম, বড় গরি কও সুবহানাল্লাহ। খেয়াল গইজ্জো? জিবরিল আই হই দিয়ে, হই দিয়ে মাত্তর আর কেউ গুস্সা অইত ন ফারে। গুস্সা অইত ফারে না? আচ্ছা, ঠিক আছে, আবু বকর ইতারার লাইন ধরি থিয়া গরো, টিঁয়া লও, ছাড়ি দও। তো এইবারে থিয়া গরো, উগ্গুয়া ফইল্লে দি। ও তো টিঁয়া দও। তো এডে যুদ্ধর ময়দানত যাইতে কি মাইনষে টিঁয়া নিয়ে না? বাস, টিঁয়া আনাইয়েরে ব্যবস্থা গরিবে, টিঁয়া এক বন্দা দি ফেলি। যেট্টা তুই। আর উগ্গুয়ারে দইজ্জে, তুই টিঁয়া দও। ইবা এক বন্দা দিয়েরে বিদায়। 3 নম্বর যেবারে দইজ্জে, ইবা রসুলর চাচা আব্বাস বিন আব্দুল মুত্তালিব। ইবারে হদে বা টিঁয়া দেও। হদে ও মা, ইবা হরিক্কা হতা। ভাইফুতে আবার চাচাত্তুন টিঁয়া লয় না? আঁর নবীরে হদে। ভাইফুতে আবার চাচাত্তুন টিঁয়া লয় না? হ্যাঁ? আঁত্তু টিঁয়া নাই, আঁই দিত ফাইত্তাম ন। ফাঁসাফাঁসি গরো। তে আঁর নবী হদে, ও মা, টিঁয়া ন থাইলে আঁর চাচারে টিঁয়া ছাড়া এরি দিম দে, অসুবিধা কি? আঁর চাচা জানরে আঁই টিঁয়া ছাড়া এরি দিলে এই দেশত কেউ হইন্না নাই। কারণ আঁই নবী যিয়ান গরি ইয়ানর নাম শরীয়ত। আঁই কেয়ারে টিঁয়া ছাড়া এরি দিম, কেয়ারে টিঁয়া ছাড়া এরি দিম দেরি। এন হইতে আব্বাস বলে সিধা অই গিয়ে। তে চাচা, টিঁয়া ন থাইলে অনত্তুন লইতাম ন, হনোদিন লইতাম ন। থাইলে দিবেন নি? দিয়ুম। থাইলে দিবেন নি? দিয়ুম। থাইলে দিবেন না? দিয়ুম। ইতারার সামনে ওয়াদা গইজ্জে তো, হদে গইজ্জি। ও চাচা, বদরর যুদ্ধত আইবার সমত মক্কা শরীফ অনর ঘরর মাঝখানে ফিরের হুনত যাইয়েরে এক গলা ফইয্যন্ত গাত খুইজ্জো দে। গাত খুঁড়িয়েরে টিঁয়া ফইসা ধন দৌলত সোনা রুয়া বেগ্গিন গাতাইয়েরে মেডি জাবাই দিলা দে। তহন আঁর চাচি উম্মুল ফদলরে ডাকি হইতে লাইগ্গুন দে, বিবি, আঁই তো আব্দুল্লাহর বেটা মুহাম্মদর বিরুদ্ধে বদরর যুদ্ধত যাইর গই। আঁই যদি কতল অই যাই, তইলে আঁর ফোয়া ফদল বড় অইলে, এ টিঁয়া ফইসাউন তুঁই দেখাই দিয়ুন আঁর ফোয়ার সম্পদ। আর খামোখাই যদি আঁই মারা যাই, দেখাই দিবা। আর আঁই আইলে ফিরি, অনে আঁর ধন দৌলত আঁই তুলি লইয়ুম। ও বিবি, এ হতান তুঁই মনে রাইক্কো। এন হইয়েরে ধন দৌলত গারাইয়েরে, আঁর চাচিরে কি কি হইয়ো, আঁই হই দিন অদে অদে অইয়ে না হঅ, অদে অদে অইয়ে। তই হদে, আতিক্কা গালরে মেইল্লি দে বলে, গালদি মাছি আইয়ুরি যার। ডাক দি হদে, ও কলিজার টুকরা ভাইফুত, অনরে আর হনোদিন আঁই ভাইফুত হইতাম ন, অনরে আর হনোদিন ভাইফুত হিসাবে ডাইকতাম ন, অনরে আজিয়েত্তুন ডাইক্কুম দে সাইয়্যিদি হাবিবি ইয়া রাসূলুল্লাহ। অনে আল্লাহর রসুল দে, এডে হনো গলত নাই, এডে হনো ভুল নাই। যেহেতু অনে এলমে গায়েবর মালিক, আর নইলে মক্কা শরীফ আঁর ঘরর ফিরা হুনত, আঁইও আঁর বিবি মতো মতো টিঁয়া গারাই দে। অবুক অনে মদিনা শরীফর জমিনত থাই কেনে জানো? নিশ্চয় আল্লায় অনরে এলমে গায়েব দান গইজ্জে। অনে এলমে গায়েবর মালিক। আঁরে কলমা ফরাই দঅ ভাইফুত। আঁই অনরে আজিয়েত্তুন রসুল হইয়ুম দে। বড় গরি হঅ সুবহানাল্লাহ। সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ। উজু উজু ও হদ্দুর গেলে 10-12 হাত। ইবা আঁর মা ফাতেমাতুজ জাহরা রাদিয়াল্লাহু তাআলা আনহা। তারা দুনোজনর কদমর মইধ্যে চাইরজন। উগ্গা ইমামে হাসান রাদিয়াল্লাহু তাআলা আনহু, উগ্গা ইমাম জয়নুল আবেদিন রাদিয়াল্লাহু তাআলা আনহু, উগ্গা ইমাম বাকের রাদিয়াল্লাহু তাআলা আনহু, উগ্গা ইমাম জাফর সাদেক রাদিয়াল্লাহু তাআলা আনহু। চাইরজনর মাজার শরীফ। এই উগ্গা গম্বুজর তলে, বিরাট এক গম্বুজর তলে তারা চাইরজনর মাজার শরীফ। সুবহানাল্লাহ। এই মাজার জিন্দেগি ভর আছিল। এই মাজার ভাইঙ্গে হনে জানো নি? সৌদি সরকারে জান্নাতুল বকি শরীফর সমস্ত বাগান, মাজার শরীফ বেগ্গুন ভাঙ্গিয়েরে ধুলিস্যাৎ গরি দিয়ে দে সৌদি সরকারে। এহনো দেবালর গুজ্জাইন্যা আছে, অদে অদে দেবালর গুজ্জাইন্যা। এন্দে খাতুনে জান্নাতর মাজার চাইতো ন দিয়ে, কিল্লাই জানো নি? পুলিশ একবারে চলি দি গেলে। এর মাঝে গায়ে 200 পুলিশ থাকে বাজার। ন দেখিবার লাই। ক্যা? খাতুনে জান্নাতর মাজার শরীফ ইবা চিহ্নিত গরি দিয়ে দে। আল্লাহ বাংলাদেশর জমিনত এডিল্যা উগ্গা মর্দে মুজাহিদ আল্লাহ দান গইজ্জে, যিবার নাম ইমাম শেরে বাংলা। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া রাসূলুল্লাহ। ইমামে আহলে সুন্নাত। জিন্দাবাদ। শেরে বাংলা। আগে মাইনষে হই ন ফাইত্তো। মাজার শরীফ হডে, এখতেলাফর রেওয়ায়েত আছিল। কেউ কেউ হয় দে অন্ধকার রাতিয়া দফন গইজ্জে, কেউ ন জানে, কেউর কেউর মতে রসুলর মাজার শরীফর ভিতরে, আর কেউর কেউর মতে জান্নাতুল বকি শরীফ। কিন্তু খাঁটি জিনিস ইয়ান ধরি দিয়ে দে আঁর শেরে বাংলা কা। ইবা হদ্দে, ইবা খাতুনে জান্নাতর মাজার শরীফ। 1957 ইংরেজিত, হত ইংরেজি? 57 ইংরেজিত সৌদি আরব গেইল দে হজ গরিবার লাই, এডে ধরি দিল দে ইবা, ইবা অইয়ে দে শেরে বাংলা, অর্থাৎ খাতুনে জান্নাতর মাজার। শেরে বাংলা সাব যেত্তে সৌদি আরব গেইল, এ দেশত্তুন হমত 100 খান চিডি গেইয়ে। অনরারে কাফের ডাকে দি ইবা হজত গেইয়ে, কি চাইলে অ্যারেস্ট গরি দিল। সৌদি সরকারে খবর লইয়ে, খবর লইয়েরে মিনিস্ট্রির মাঝে বৈঠক গইজ্জে শেরে বাংলা সাব লই। এমন আরবি হইল, এমন কোরআন হাদিস হইল, এবং চিহ্নিত গরি দিল খাতুনে জান্নাতর মাজার। কি হইয়ে? হই দিবে। প্রত্যেক সপ্তার মধ্যে আল্লাহর মাহবুব রসুলর কাছে উম্মত অলর আমল, মাইয়াফোয়া মরতফোয়ার আমল রসুলর কাছে লই যায়। নবীর কাছে আমল বেগ্গিন কি লই যায় আঁর নবীর কাছে। দুরূদ শরীফ ফরন, সালাতুন ইয়া। হ্যাঁ, আঁর নবীর কাছে আমল বেগ্গিন লই যায়। তে আমল বেগ্গিন যেত্তে নবীর কাছে লই যায়, তে নবী কেন গরে? নবী বলে, আহা, সালাতুন ইয়া। এই সব হাদিস শরীফ। তুরাদু আলাইয়া, তুরাদু আলাইয়া আমালুকুম। তোঁয়ারা বেগ্গুনর আমল প্রত্যেক সপ্তাত আঁই রসুলর কাছে ফেরেশতা অলে পেশ গরে। ফামা রাআইতু মিন খাইরিন, দেখি দে তোঁয়ারা বেশি ভালা আমল গইজ্জো। নামাজ ফইজ্জো, রোজা রাইক্কো, হজ গইজ্জো, জকাত দিয়ো, ওয়াইজ উইন্নো, প্যান্ডেল দিয়ো, আহা, দান খয়রাত গইজ্জো। তোঁয়ারার ভালা আমল ইন যেত্তে আঁই দেখি, হামিদতুল্লাহ আলাইহি, আল্লাহর প্রশংসা গরি, আঁই আল্লাহর কাছে ফরিয়াদ গরি। ওমা রাআইতু মিন শাররিন, যখন দেখি দে এই সপ্তাহ তোঁয়ারা মদ খাইয়ো, জুয়া খাইয়ো, গাঁজা খাইয়ো, হাডাহাডি মারামারি গইজ্জো, তো, আহা, মিনাশ শাররান আস্তাগফারতুল্লাহ লাকুম। তারপর আঁর মধ্যে তোঁয়ারা আঁই কাঁদি কাঁদি আল্লাহর কাছে আত টানি, আঁই আল্লাহর কাছে আত টানি, আঁই আল্লাহর দরবারত কান্নাকাটি গরি। আঁর উম্মতর মাইয়াফোয়া আল্লাহ, আঁর মাইয়াফোয়া খাতুনে জান্নাতে কাঁদে। এ কাইনতে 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 কবরর ভিতরে জবিন ভিজিয়েরে, উদ্দি ভিজাইয়েন উডি গিয়ে গই দে। শেরে বাংলা সাব 1957 ইংরেজি ধরি দিয়ে দে, ইবে খাতুনে জান্নাতর মাজার শরীফ, মিশর জামেআল আজহার ইউনিভার্সিটিত্তুন কিতাব আনো, ফার্স্টে উল্ডে উল্ডে আঁই ধরি দিয়ুম দে। খাতুনে জান্নাতে হাঁদের দে, উম্মতর মাইয়াফোয়ালর লাই। বড় গরি হঅ, সুবহানাল্লাহ। উম্মতর মাইয়াফোয়ালর লাই হাঁদের দে খাতুনে জান্নাত। এতল্লাই আমল বেগ্গিন পেশ গরে। এই হানতে হানতে বলে জবিন ভিজি গেইয়ে দে, এন মরুভূমি। কিন্তু খাতুনে জান্নাতর মাজার ভিজিয়ে, মেডি ভিজিয়ে। আর তারা দেখিলে, ইয়া হদুন দিয়ে দে পুলিশ, এতাইনে তেন দাড়ি, এতাইনে তেন দাড়ি। ইনারে ডিউটি গরে। ওয়া, ইবে খাতুনে জান্নাতর মাজার শরীফ না? والله ما أدري أنا هذا قبر عم। ওয়া, ইবে আব্বাসর মাজার না? والله ما أدري أنا هذا قبر عم। খোদার কসম হাদ্দে জান্নাতর ভুতরে থিয়াই গেরে। ইবে হযরত উসমানর মাজার না? অথচ হদে। ইতা হদে, والله ما أدري أنا هذا قبر عم। কবর হদে কবর। বেহেস্তর ভুতর, খোদার কসম হাদ্দে। এতাইন দাড়িওয়ালা গো, এতাইন দাড়ি। আর দাড়ি বেশ ন অইলে এডে চঅরি ন দে। ইতারা মনে গরে দাড়ি বেশ তাইলে ভক্তি জমিবো। অবাজি, ইতারে যদি আত ঠেং বাঁধিয়েরে কর্ণফুলী খালত ফেলাইয়েরে সকালে তুলিলে ইছা মাছ বাজিবো দে আড়ি দিয়ে রইবো। এতাইন দাড়ি ন অইলে এডে চঅরি ন ফায়। এই অনো চঅন গরদ্দে। والله, আল্লাহর কসম, ما أدري أنا هذا قبر عم। আঁরাত্তু তো নকশা আছে। হুন্ন হার কবর, ফুরানা নকশা আছে আল্লাহ দিলে আঁরাত্তু। আজি আল্লাহ তারাত্তু নকশা দি যিন আলেম মানুষ। তারা মিছা মাতিলে মাইনষে চিনে হুন্ন হার কবর। আইয়ুন কি হইতাম চাইলাম, হযরতে বুঝাইতাম চাইলাম দে, হযরতে গাজী দ্বীনে মিল্লত ইমাম শেরে বাংলা সাবে ধরি দি যে আব্বাসর মাজারে পাক এহন হডে, জান্নাতুল বকি শরীফ, ইবে কলমা ফরিবার সমত রসুলর এলমে গায়েবরে যাচাই গরি ফইজ্জিল নে, অবুক আঁর ফিরা কুনুত, মক্কা শরীফ আঁধারর ভুতর ঠিয়াঁ গাড়াই দে, অনে মদিনা শরীফত থাই কেনে জানো? অ ভাইফুত, অনে ভাইফুত ন, অনে একজন আল্লাহর প্রকৃত নবী। বড় গরি হঅ সুবহানাল্লাহ। তইলে নবী এলমে গায়েব জানে না? সাইয়েদেনা ওমরে কি হয়? বদরর যুদ্ধত্তুন দুঁরি দুঁরি আইয়েরে হদ্দে, صدقت يا رسول الله، صدقت يا رسول الله، صدقت يا رسول الله। ওমর, কি অইয়ে হঅ না? তুই গেছা صدقت يا رسول الله، صدقت يا رسول الله হঅ, ওমর কি অইয়ে কেনে হঅ না? হদ্দে হুজুর, অইয়ে দে কি, অনর এলমে গায়েব বেশি সইত্য, বেশি সইত্য, বেশি সইত্য। কেনে? বদরর যুদ্ধ অইয়ে দে 17 তারিখ, 16 তারিখ রাতিয়া বদরর মাঠত যাইয়েরে অনে এনুয়া আঁক টান্নিলেন। হইয়ুম দে, এই আঁকর মইধ্যে কতল অইবো দে আবু জেহেল। আর উগ্গা আঁক টান্নিলেন, হইলেন দে, এই আঁকত কতল অইবো দে উতবা। আর উগ্গা আঁক টান্নিলেন, এই আঁকত কতল অইবো দে শাইবা। ইয়া রাসূলুল্লাহ, আধা আধা কেনে কতল অইলো? 1 ইঞ্চি কেনে বেশ কম ন অইলো? যার নামে যিয়ানদি আঁক টান্নিলেন, ইয়ানদি আধা আধা কেনে কতল অই গেল? 1 ইঞ্চি কেনে বেশ কম ন অইল? আঁর নুরর এলমে গায়েব, আঁর নুরর নবীর এলমে গায়েব এত বেশি সইত্য দে, ইয়ান আঁই ওমর স্বীকৃতি দিলাম। বড় গরি হঅ, সুবহানাল্লাহ। ইয়া এলমে গায়েব জানে দে ইয়ানর সাইয়েদেনা ওমর সাক্ষী দিয়ে না ন দে? কা দরুদ শরীফ ফরো। সালাতুন ইয়া। আচ্ছা বাজান, হতা গম গরি খেয়াল গইজ্জো। আঁই আঁর বিষয়র উঅরে এহনো রই। এলমে গায়েব জানিলে ওহাবি অলর অসুবিধা কি? অনরার বাপ দুনিয়াত্তুন এন্তেকাল অইলে, অনরা কি হঅ? আঁর বাপ বড় ভালা মানুষ আছিল, বড় গুণী জ্ঞানী মানুষ আছিল। ফোয়ালে এন ন হঅ? ফোয়াদে ইরিবে, প্রকৃত ফোয়াদে বাফত্তু গুণাগুণ তালিম হয় না ন হয়? আঁরার বাপ বড় ভালা মানুষ আছিল, বড় গুণাগুণর মালিক আছিল। আচ্ছা, তই আঁরা যদি নবীর উম্মত অই, আঁরা ন হইয়ুম না, আঁরার নবী এন নবী, যে নবীয়ে এলমে গায়েব জানে। আঁরার নবী এন নবী, যে নবী সশরীরে মেরাজ গরিত ফারে। আঁরার নবী এন নবী, যিবা উম্মত অলর কবরে কবরে যাইত ফারে। তইলে ইয়ান এক্কান প্রশংসার বিষয় ন? অইছে ন মাতে? ইয়ান আঁরার নবী হাবিল দে, ইয়ান আঁরা হাবিল নবীর উম্মত দে, ইয়ান আঁরা ফখর গরি দে না? নবী ফখর ন গরে, আঁরা ফখর গরি। সালাতুন ইয়া। আহা, আঁর রসুল জীবনত হনোদিন ফখর ন গরে, কিন্তু আঁরা ফখর গরি। আল্লাহর মাহবুব রসুল, ইবা হত বড়। এডে লেখের দে, রসুলে পাক সাহেবে লাওলাকে হদ্দে, আঁরে আল্লায় হতিগিন ক্ষমতা দিয়ে, এন আঁই ফখর ন গরি। কিন্তু তোঁয়ারারে হঅন ফরের দে তোঁয়ারা বুঝিবার লাই যে আঁই ফখর ন গরি। আঁরে আল্লায় কিন্তু বেশাবেশি ক্ষমতার মালিক বানাইয়ে। লা ফখরা, নবী হদ্দে লা ফখরা। আল্লায় আঁরে বেশাবেশি ক্ষমতার মালিক বানাইয়ে, কিন্তু আঁই ফখর ন গরি। সালাতুন ইয়া। আল্লাহর মাহবুব নবী, ইবা হডিল্লা নবী জানো নি? বল আঁর নুর নবী, ইবা এন উগ্গা নবী দে, ইন্নাল্লাহা হাররামা আলাল আরদে, আল্লায় জবিনরে ডাকি হদ্দে, জবিন তোরাল্লাই হারাম গরি দিলাম দে। আন তাকুলা আজসাদাল আম্বিয়া, নবী আঁর ইবা ন, হনো নবীর শরীরত তোরা টাচ ন গরিবি, যেডিল্লা শোয়াই দে শরীর এডিল্লা থাকিবো। ফরি ন থাকে। টাচ ন গরি মানে খানিক্ষণ ফরি থাইলেও তোরা ন খাইস। খাইবার ক্ষমতা তোরাত্তে নাই। টাচ ন গরিবি, খবরদার। ফানাবিয়ুল্লাহি হাইয়ুন, আঁর নবী জিন্দা। ইউরজাকু, নবী কবরর ভুতর খানা ফিনা খায়। বড় গরি কও সুবহানাল্লাহ। আঁর নবী শাফিল মুশাফফি। আঁর নবী অনেক গুনাহগাররে উম্মতরে আঁর নবী কি গরিবো? সুপারিশ গরিবো। ওয়ালা ফখরা, কিন্তু এন আঁরাল্লাই ফখর ন। এতক্কান ক্ষমতার মালিক বানাইয়ে দে নবী ইবারে। আজিয়া কেনে মাইনষে হদ্দে, ইবা আঁরার ডইল্লা সাধারণ মানুষ? নাউজুবিল্লাহ মিন যালিক। সাধারণ মাইনষর কবরর ভুতর গোস্ত ইন ন খায়। কিন্তু নবী অলরে তো সাধারণ কেনে হঅ? তোবা তোবা। হঅন ফরিবো দে, নবীর লই হনো মেসাল নাই। কাফের অলে হইয়ে দে না, আনতা বাশারুম মিসলুনা, অনে আঁরার ডইল্লা একজন মানুষ। ইয়ান তো কাফেরর হতা, মুসলমানে কেনে ইয়ান হইবো? খবরদার, নবী এলমে গায়েব জানে দে, ইয়ান হইলে ইয়ান আঁরার ফখর, আঁরার নবী অদৃশ্য জ্ঞানর মালিক। বড় গরি হও সুবহানাল্লাহ। আঁরার নবী অদৃশ্য জ্ঞানর মালিক। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, আচ্ছা, নবীয়ে তো এলমে গায়েব জানে জানে। সাহাবা অলে যে জানে, ইয়ানর দলিল অলা। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু দুনিয়াত্তুন তশরিফ নিবো গই। এক সপ্তাহ আগে ডাইক্কে, "ও মা আয়েশা খাতুন, আঁই অমুক দিন এন্তেকাল গইজ্জুম।" কিল্লা? "ও মা, আঁই অমুক দিন এন্তেকাল গইজ্জুম দে কিল্লা জানো নি? এদিন আঁত্তে 63 বছর ফুরাইবো। আঁই আল্লাহত্তুন ফরিয়াদ গরি হই দে, আল্লাহ, আঁই 63 বছর হায়াত তোত্তুন চাইদ্দি, ইয়াত্তুন বেশি আঁই হায়াত ন তোয়াইর। আল্লাহ, তুই আঁরে 63 বছরত্তুন একদিনে বেশি ন দিস কিয়া? আঁই তোর নবীর হায়াতে হায়াত তোয়াইদ্দে।" সুবহানাল্লাহ। তুই নবীরে হায়াত দিস দে 63 বছর। আর আঁই আবু বকররে দিবি দে। আঁর ইমাম শেরে বাংলা হদ্দে, আঁইও তোয়াইদ্দে খোদা তোত্তুন 63 বছর। সুবহানাল্লাহ। শেরে বাংলা সাব 63 বছর। ইনশাআল্লাহ। তো অজি, আঁই অমুক দিন মারা যাইয়ুম। তো এক্কান হাম গরো। তুঁই বেগ্গুনরে ডাকো। আঁই এক্কান তোঁয়ারার কাছে বিচার দিই কি? আঁত্তু ফদ্দন দৌলত কিছু নাই। সমস্ত দৌলত আঁই আঁর নূর নবীর প্রেমর মধ্যে বিয়া গরি ফেলাই। সামান্য এক্কান খাজুর বাগান আছে, ইয়ানত্তুন তোঁয়ারা বেগ্গুনে হাইবার লাই ফুতা ইয়ান সদকা ন গরি, দান ন গরি। আর সমস্ত দৌলত আঁই দান গরি দি। এহন এই খাজুর বাগানান তোঁয়ারা কেনগরি ভাগ গরিবা, আঁরে এক্কানা হঅ চাই। হদে বাজান, কোরআন শরীফে যেডিল্লা ভাগ গইজ্জে। হডিল্লা গইজ্জে? হদে وللذكر مثل حظ الأنثيين। দুয়া মরতফোয়ায় যেদ্দুর ফাইবো, উগ্গা মরতফোয়ায় দুয়া মাইয়াফোয়ায় এদ্দুর ফাইবো। ইয়ান তোঁয়ার কোরআনর ফায়সালা। আল্লাহর কোরআনর দুয়া মাইয়াফোয়ার সমান উগ্গা মরতফোয়া। আল্লায় কি মাইয়াফোয়ারে ঠগাইয়ে দে না? না। ইবা বাফত্তুন দুই আনা ফাইলে, আবার যাইয়েরে জামাইত্তুন দুই আনা ন ফার না? তই ইবা তো চাইর আনা অই যার, আল্লায় ঠগাইলো হন্দি? আল্লায় ন ঠগায়। তো সুতরাং এই আঁরা বা এনগরি ভাগ গইজ্জুম, ফইল্যা 16 দি ভাগ দিয়ুম, বাগান ইয়ানরে হত দি ভাগ দিয়ুম? 16 দি ভাগ দিয়েরে এত্তুন 2 আনা দি ফেলাইয়ুম দে। আর আতাইমারে 2 আনা হারে দি ফেলাইয়ুম? আর আতাইমা গছে দিবারে, সৎ মারে। আর তাইবো দে 14 আনা, এই 14 আনা ইনরে আঁরা ফইল্যা ভাগ দিয়ুম দে। আঁর ভাই মুহাম্মদ ইবনে আবু বকর এক ভাগ, আঁর ভাই আব্দুর রহমান ইবনে আবু বকর এক ভাগ, তারফরে আসমা বিনতে আবি বকর আর আয়েশা বিনতে আবি বকর, আঁরা দুনো বইনে মিলিয়েরে এক ভাগ, আঁরা দুনো বইনে মিলি এক ভাগ। তইলে আঁরা তিন ভাগে ভাগ গরি ফেলাইয়ুম 14 আনারে। আর আবু বকর সিদ্দিকে হদে, নয় ফুত, ভাগ এহনো ন অয়। আবা কিয়া? হদে তোঁয়ারা তিন বইন, তিন বইনর ভাগ তুলন ফরিবো। ওমা, আঁরার আরেক বইন হডে? হদে ফুত, তোঁয়ার সৎ মা ইবার গর্ভ শরীফর ভিতরে তোঁয়ার উগ্গা বইন আছে, ইবা 2 মাস বাদে দুনিয়াত আইবো, ইবার বয়স এহন 8 মাস, ইবাও মাইয়াফোয়া, তোঁয়ার বইন ইবা মাইয়াফোয়া, ইবা দুনিয়াত আইলে মা, ইবার উগ্গা ভাগ দঅন ফরিবো, এই হিসাবে তোঁয়াত্তু উগ্গা ভাগ ইবাল্লাই রাই দঅন ফরিবো। বড় গরি হঅ সুবহানাল্লাহ। ফেডর ভুতুর মাইয়াফোয়া আছে না মরতফোয়া আছে? আবু বকর জানে ন জানে? ন জানিলে মাইয়াফোয়া কা হইলো? তোর মার গর্ভর ভুতুর উগ্গা মাইয়াফোয়া আছে, ইবা কিছুদিনর ভুতুর দুনিয়াত আইবো, ইবার উগ্গা ভাগ দঅন ফরিবো। তইলে আবু বকর সিদ্দিকে হইয়ে না? ইয়ানর নাম এলমে গায়েব। আইজকাল ডাক্তার অক্কলে বউত ডইল্যা, গিয়া, ইন কি? আল্ট্রাসোনোগ্রাফি হয় দে না? ইন দিয়েরে ধরা ফরে, মাইয়াফোয়া না মরতফোয়া। তাও ফুরাফুরি 16 আনা ন। হনো সমত মরতফোয়া হই দে, মাইয়াফোয়া গিয়ে। এনে ইন ডাক্তার অক্কলে কেনে খুশি গরে দে। ও ডঁর মানুষ, শিক্ষা আইয়ো, টিঁয়ার বোন্দা উগ্গা দঅ আর মিষ্টি আনো। কি? হদে ফরীক্ষার মাঝে ধরা ফইজ্জে দে, তোঁয়ার অত ইবা আইয়্যের। ইবা, ইবা। হত্তা হাজার গো দেখন নি? মানে ফইসা বোন্দা অত লই ফেলে। ও, কসাইগিরি বাংলাদেশত হক্কল জাগাত শুরু অইয়ে। এডে হনো সেবা নাই। সেবা বেয়াগ্গিন হিন্দু অলত্তে গেইয়ে। আর নইলে ইন্ডিয়া মাইনষে তো জ্বর উডিলে যার গই, কিল্লাই জানো নি? আঁসা আঁসা সেবা আছে এডে। এডে সেঁসা আছে দে সেঁসা, সেবা নাই। উল্টা পাল্টা বেয়াগ্গিন। ফরীক্ষা দি আইচ্ছে নি ধরা ন ফরে। আইচ্ছে তে, আইচ্ছে তে, আইচ্ছে তে বেডা ইমা মরি যার গই। হানা হাই ন ফারে, ঘুম যাই ন ফারে, আইচ্ছে নি ধরা ন ফরে। অত জাতর ফরীক্ষা দিয়ে হনো কিছু ন উডে। ভারতবর্ষত গিয়ে। ভারতবর্ষত গিয়ে কি বেডে ফিছে দিছে আর ভারতবর্ষত গিয়ে ইতারা ফরীক্ষা টরীক্ষা দিয়েরে হদে তোঁয়ার রোগ ভালা গরি দিয়ুম, টিঁয়া হদুন দিবে? হদুন লাইবে ইয়ান হঅ। হদে বাংলাদেশত হদুন তোয়াইয়ে? হদে বাংলাদেশত 30,000 টিঁয়া তোয়াইয়ে। কি রোগ? হদে রোগ ধরা ন ফরে না, ভালা গরি দিবো। হদে আঁরে 30 টিঁয়া দঅন ফইত্তো না। তুই ইন্ডিয়া আইস্যো দে ইয়ান তোঁয়াল্লাই বউত কষ্ট অইয়ে। এক্কান বলে লাম্বা কেশ, ওই নাকর মাইধ্যে বেশি তো কেশ ন অয় নে? কেশ এক্কান লাম্বা অতে অতে বেশি লাম্বা অইয়েরে ভুতরে গলি গিয়ে। এই ইয়ান আইচ্ছে নি, এই দে গেছে হুদা। ইয়ান হাডিয়েরে লই ফেলে, ইয়ান আইচ্ছে নি বন্ধ অই গিয়ে। হতা গম গরি গেল। তইলে ইতারা চাইলে 30,000 লই নিবো তো। আঁই এবার মুকুন্দপুর হসপিটালত গেলাম। মুকুন্দপুর। আঁই আজমির শরীফ যাইবার নিয়তে বাইর অইলে না। আঁর ফ্যামিলি আছিল, আঁর ওয়াইফ আছিল, আঁর মাইয়া আছিল দুয়া। তো মুকুন্দপুরত্তুন চিকিৎসা গরি কেনে যাইয়ুম? উগ্গা ওয়াইজ্জা নিলাম, ইবা হদ্দে রাজধানী এক্সপ্রেস যাও। ইতে আঁর ফইসার খরচ গরন নি। আঁই দি তই এডে টিঁয়া হত্তা লাইবো? হদ্দে যা লই গেলি। রাজধানী গেলে বেশি আরাম দে, মা দিচ্ছে সব। ট্রাভেল এজেন্সি এক্কানত গেলাম, হদ্দে এক্কান টিকিট 2200 রুপি গরি লাইবো, 2200 রুপি। তো আঁত্তু এক্কানা বড় ফান লাগিয়ে, এরা ফিছে উঠি। তো হদ্দে, হুজুর, কিছুক্ষণ পরে আসেন, যদি আমি কোনো রকমে চান্সের মধ্যে ঢুকিয়ে দিতে পারি, তাহলে একজন থেকে 400 টাকা করে কম নেব। এবলা বইতে বুঝে, চান্স মান্স ইন কিয়াই ন বুঝিস। আচ্ছা, হতক্ষণ বাদে, 1 ঘন্টা আনিক বাদে আবার ঘুরি আইস্যি, হদ্দে অনরা ভাগ্যিত্তে মানুষ, চান্সর মাঝে ফাঁচখান টিকিট ফাইলে, ধরন 1800 টিঁয়া গরি দিন, 400 টিঁয়া কম। এন্দুর বুয়া। কিন্তু আঁই 2200 টিঁয়া অইলে লইতাম। আঁই দিন যন ছাড়া তার উফায় নাই দি। কিন্তু এন্দুর ফুয়ায় এরিলে কথা কইলো। সেবা গরিবার নিয়ত। মুসলমানর ফুয়াত্তর সেবা গরিবার নিয়ত নাই। অইয়ো বাবা, অইয়ো। কা দুরুদ শরীফ ফরন, সালাতুন আইবার সময় আনোয়ারা বাড়ি বলে, ইতে ট্রাভেল এজেন্সিত কাজ গরে, বাড়ি আনোয়ারা। আঁই যাই মাত্র ইতারে হইলাম না, আরো চাইরগান টিকিট দিবি, আজিত্তু 4 দিন ফরে, চাইরগান এক কামরাত দিবি এবং নিচে দিবি, আঁর তো মহিলা আছে। ইতে আরো 4 দিন বাদে টিকিট দিয়ে দে, চাইরগান চাইর রুমত। এডে দুইয়ান দিয়ে দে, আকরা যাইলে বইতে জুন্দে পর্যন্ত বইনর জাগা অনেক। হতা যারগো চিন্তা গরি, ইতার বাড়ি আনোয়ারা। আঁই যেত্তে গরম অই গেই, তখন আঁর মুয়াল্লেম যিবা কামাল চিস্তি, আলাউদ্দিন চিস্তির বেটা, ইতারে ডাকাইয়ে। হদ্দে তুই চিনস না সুর, তোর বাড়ি আনোয়ারা অইলে কি অইবো? তুই তো এডে জিন্দেগি হারাই ফেলি গেছস। ইবা আঁরা চট্টগ্রামত বেগ্গুনে চিনি। তুই হনোদিন যদি চট্টগ্রামর নামস, কিল উগ্গা মেডিত ফইত্তো ন, বেগ্গুন তোর ফিডিত ফরিবো। এহন কেন গরিবি ক? হদ্দে, কেন গরিবি? তোর টিকিট ফেরত ল। ও ফ্লাইটে যাইবি, ফ্লাইটর টিকিট দিতে পারবি? হদ্দে ফাইজ্জুম। রাইতর 10টাত্তুন জয়পুরত্তুন যাইবি। তো ফ্লাইটর টিকিট দিলে আঁই কিনি মুখ কালা গইজ্জে, কারণ আতে দুন টিঁয়া তো নাই। তো কামাল চিস্তি হদ্দে, মৌলানা সাব, 1 লক্ষ টিঁয়া লাইবো না হন, তাই এহন বাইর গরি দিছি। আঁরে না একটা লাগতো। বাংলাদেশত ফুঁসির তারি ফান দিলেও তো 25-30 হাজার আনতা লইলাম। এবার তে আইস্যো না আঁর বাড়িত একবারে দিশা গরি খানা ফিনা খাবাই, তে ফুয়ারে সহ 50 হাজার গলাই দিয়া তো ফুয়ারে দিলাম 5 হাজার। তারপরে তেরে গাড়ি একখান দিলাম দে, মুশকিলি টুশকিলি বেড়াই দে একবারে 15 হাজার। এনে টেনে মোটামুটি তেইলে 60-70 হাজার খরচ গইজ্জি। এবার হদ্দে ফ্যামিলি গুডা লই আইয়ো, ইন্ডিয়া তোঁয়াল্লা একখান বাড়ি আছে বলি মনে গরি। আজমির শরীফ। মানে মায়া একখান জমি গিয়ে দে। বউত মায়া। আইবার সময় তের গাড়ি দি, আর একবারে ফ্লাইটত তুলি দন পর্যন্ত গাড়ি দি, হত ওফাদারি। নাতি উগ্গা দিয়ে দে, জাগায় জাগায় ফোন গরি, হুজুর হদ্দুর গেইয়ে, হুজুর হদ্দুর গেইয়ে। অর্থাৎ এই দেশর মাইনষত্তে যে ওফাদারি ইয়ান আছে, এই দেশর মাইনষত্তে, আঁই বন্যায় গরি দাই, এই দেশর মানুষ, এই দেশর মাইনষত্তে যদি ওফাদারি থাকতো, এই দেশর মাইনষর যদি বেশি মানবতা থাকতো, ইয়ান সোনার দেশ, সোনার বাংলা, আঁরা বউত উঅরে যাইতাম গই। ইয়ান আচ্ছা, আচ্ছা, সোনার বাংলা না? ইয়ান দিয়ে উগ্গা ছবি ছিল, ওই দে স্যার। এক ভাই ছবি দিল। সৌদি আরবত উগ্গা ছবি ছিল, ওই দিলি। 20,000 ডলার খরচ গইল্লে দুইয়ান ছবি ধরাইতে পারবি নি? অদ্দে এরি, হিসাব কিতাব গরি, অদ্দে ন। এনো আইয়েরে দেখার দে। আঁইও শ্বাস গরি। আর তখন ল্যাপটপ নাই। তই শ্বাস গরি দিয়ে নোস। আঁত্তুন গৌর টিঁয়া বের ন গই, সগর কাম গরে দে 12 গৌর, খান অবৈধ দে দিত। আর তখন লাভ নাই, এনে গরি দিয়ে সৌদি আরব বলা উডিলে। লাভ নাই, এনে গরিয়েরে মাইনষরে দেখা দে, আঁরার দেশত বেগিন। এ দেশে তো খেলা গাল দিলে 50 বছরত খেলা গাল ন করে। টেমা ফুডি ফুডি উডি উডি খেলার টাল অই যাইবো, না, না। ইয়ান আশা আশা সোনার বাংলা ইয়ান। কিন্তু আঁরা এই দেশর মেডিল পর্যন্ত বেয়া অই গেল। এতল্লা আঁরার উন্নতি ন দে। সালাতুন ইয়া مدینہ ہمیں پہنچا دے خدایا، کہ دیکھو ہو دربار محمد۔ সালাতুন ইয়া সৈয়দনা ওমর খুতবা ফরের মসজিদত। মইজ্জে দে ন ফইবো। খুতবা ফরর, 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 মাঝে দুগো ডাক দিলু, ইয়া সারিয়াল জাবাল। এনে বার মিক্কে ডাক দিলু, ইয়া সারিয়াল জাবাল। আবার খুতবা ফরর। খুতবা ফত্তে, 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 ফত্তে শেষ গইজ্জে। সাহাবা অল বেগ্গুন মসজিদে নববীত। নমাজর ফরে ফুছার লইল, হুজুর, অনে আজিয়া খুতবার মাঝদি অপ্রাসঙ্গিক, খুতবার লই মিল্লে দে এডিল্যা উগ্গো ডাক দিলেন। ইয়ান কি হইলেন দে হুজুর, আঁরা তো বুঝি ন ফাইল্লাম। হদে ইয়ান বুঝন ফরিবো না, হদে। তা আইদ্দে শুক্রবারে মসজিদর শহরে শহরে আইস্যো। আচ্ছা, আইস্যি মসজিদত। চাইদে একদল মানুষ আইয়েরে মোলাকাত গরি হদ্দে, হুজুর, অনে যদি গত শুক্রবারে জুমার টাইমত আঁরারে ডাক ন দিতেন, তইলে আঁরা যুদ্ধত ফরাজয় গইত্তাম। অনে ডাক দিয়েরে হুঁশিয়ার গরি দিয়ে দে, ইয়া সারিয়া, তোঁয়ারা ফাআরর ফিছে দিল, ফাআরর ফিছে দিলে কিন্তু তোঁয়ারা যুদ্ধ বিজয়ী গরিবে। অনর ডাক উনিয়েরে হুজুর আঁরা ফাআরর ফিছে দিল। তইলে হযরত ওমরর ডাক 2500 মাইল ফইজ্জে। ক হাজার মাইল? 2500 মাইল। এবং 2500 মাইল দূরে যুদ্ধ বিজয়ী গরিবার লাই ফিছেদি ফাআর আছে না সাম্বদি আছে, মসজিদে নববীত তাই হযরত ওমরে দেইক্কে না ন দেখে? ইয়ানর নাম এলমে গায়েব। ইয়ানর নাম কি? আর কেনগরি বুঝাইতাম? আঁই ওয়াজ শুরু গইজ্জি দে, এতে ফইজ্জন্ত এলমে গায়েবত্তুন লইজ্জি না? এবেলায়ও হযরতে সাইয়েদনা মাওলা আলী শেরে খুদা আরজি গরিল, ইয়া রাসূলুল্লাহ, জনগণ বেগ্গুনে আঁরে ডাকে দে বলি। কি ডাকে দে? বলি। আঁই পলোয়ান, আঁই শেরে খুদা, আঁরে আল্লাহ 100 বল দিয়ে। কিন্তু রসুল, আঁই জীবনত হনোদিন অলি অই ন ফাইজ্জুম না। আঁই জীবনত হনোদিন অলি অই ন ফাইজ্জুম। আঁই এগেছা বলি লকব লইয়েরে যাইয়ুম গই দে না। আঁর নবী হদে, আলী তুই কি হইলে? হবু, তুই তো অলি অইয়েরে দুনিয়াত আইস্যিলে। ও আলী, তোঁয়ার পজিশন সম্পর্কে তুই জানো না। তোঁয়ার হইলজার টুরা মা, যেত্তে আঁর ইসলাম গোফনে গোফনে, ওপেনে ন, এত্তে তোঁয়ার হইলজার টুরা মার নাম অইয়্যে দে ফাতেমা বিনতে আসাদ। ফাতেমা বিনতে আসাদ। ইবা আইয়েরে আঁর হাছে হদ্দে, ইয়া রাসূলুল্লাহ, মতে মতে আঁরে কলমা উয়া ফরাই দঅ, দুনিয়াত কেউ ন জানে ফান, এমনকি আমার স্বামী আবু তালেবও ন জানে ফান। হুজুর, আঁরে কলমা ফরাই দঅ, আঁই ইসলাম ধর্ম কবুল গইজ্জুম। অ চাচি, এডিল্যা গরি কিল্লা ফঅল অইয়্যো হঅ। হদে, ইয়া রাসূলুল্লাহ, ইসলাম ধর্ম কবুল গইল্লে আঁর ফেট ইবা ফবিত্র অইবো। এই ফবিত্র ফেটত্তুন আল্লায় আঁরে উগ্গা ফবিত্র ফোয়া দিবো। আঁই উগ্গা ফুত চাইদ্দি, বড় গরি হঅ সুবহানাল্লাহ। অ চাচি, অনরে কলমা ফরাই দিলাম, অনে মতে মতে যাইয়েরে কেউরে ন হইয়্যো। গভীর রাতিয়া নিরঞ্জনে বেক্কুন ঘুম গেলে মাঝে মধ্যে অনে আল্লার জিকির গইজ্জো। এতে নামাজ, রোজা, হজ, যাকাত কিছু নাই। জিকির গর। জিকির গইত্তে গইত্তে না ফানি লাইগবো না? লাখো। গরম গরম চা লাগে দে, ফানি ন লাগে। বল আছে না রে, উরগুমই উরগুমই বেয়াগ্গিন শেষ। তো হদ্দে, এই আল্লায় অনর আশা ফুরা গরিবো, আঁই দোয়া গরির চাচি। সুবহানাল্লাহ। আল্লাত্তু দয়া লাইগ্যে। মাওলা আলীর বাফ এহনো মুসলমান ন, আবু তালেব। কিন্তু নবীরে সোহাগ গরে। নবীরে বেশি দেইত। ইবার ঘরত্তু ফাতেমা বিনতে আসাদর ফেডর মইধ্যে উগ্গা ফুত আল্লায় দিয়ে। এই ফোয়া ডঁর অইতে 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 এক্কানা জাগা বেশি দখল গইজ্জে। ডঁর অইয়্যে, মা ইবা হাঁদের দে, ও খোদা, তুই এত বড় কারিগর, গুরা মাইনষর ফেডর ভুতর গুরা গুরা মানুষ দি ফেলস। ও আল্লাহ, ওই মানুষ ইবা দুনিয়াত আইবার সমত তুই আবার হাঁদর মইধ্যে আল্লাহ আজরাইলরে ছড়াই দস। হনো হনো সমত মাত্তুন ফুত জুদা অই যাগই, ফুতত্তুন মা জুদা অই যাগই। আল্লাহ রে, আঁই তোর হাছে ভয় গরির দে, এই ফুত কেনগরি দুনিয়াত আইবো? আঁর গর্ভ ইবা তো এক্কানা মোটা ছোটা অইয়্যে। আল্লাহ, তুই যদি সহি সালামতে আঁর গর্ভজাত বাঁচাবো, আল্লাহ, তুই যদি সহি সালামতে দুনিয়াত আনি দস, আল্লাহ, আঁই তোর হাছে মান্নত গরির দে, ও খোদা, তোর কাবা শরীফত যাইয়েরে, রাইত গভীর অইলে মানুষজন বেক্কুন ঘুম গেলে, আঁধারে আঁধারে মতে মতে আঁই কাবা ঘরর চাইরোদি ঘুরি ঘুরি তোয়াফ গইজ্জুম। যাইয়েরে নে তোয়াফ শুরু গইজ্জে। আমার তোয়াফ শেষ অইয়ে। আল্লার ঘরর দরজার চৌড়র মাইধ্যে আত্তান দিয়েরে থিয়াইয়ে। সেদি খুব জোরে সোরে প্রস্রাব গদানা শুরু অইয়ে। জোরে সোরে। মনে হদ্দে বাছা ইবা এহন দুনিয়াত আই যাইবো। অ খোদা, অ খোদা, তুঁই আঁরে ইজ্জত দেছো না। আঁই খোলা মাঠত কেনে বাইচ্চা প্রস্রাব গইজ্জো? আঁত্তু তো লাগেদ্দে বাইচ্চা ইবা দুনিয়াত আই যাইবো ভালা। আঁরে হনো হাইদ্দে এক্কান ইজ্জত দেছো না। এন হইতে বলে ঠাস গরি কাবায়ে মুআজ্জামার দরজা খুলি গেইয়ে। মাইয়াফুয়া ইবা মনে গরেদ্দে, আল্লায় আঁরে ইজ্জত দিয়ে দে, আঁই এডে গলই। কাবা শরীফর ভিতর গলই, গলনর ওয়ারে ওয়ারে দরজা আবার বন্ধ অই গেইয়ে গই। চাইদে বলে কিছুক্ষণর ভিতরে বাইচ্চা খুব নিরাপদে আল্লার ঘরর ভিতরে প্রসব অই গেইয়ে। ফইজ্জা ফরিষ্কার, হনো লোফানি নাই, গোসল দিয়ানোর যোগ্য ন, এডিল্লা ফরিষ্কার। চেহারার ছিরি রুহ টানের, সুন্দর দেশ, চন্দ্র সূর্যত্তুন বেশি সুন্দর, কিন্তু চোখ দুনুয়া বন্ধ। ফাতেমা বিনতে আসাদে হাঁদেদ্দে, খোদা, তোত্তুন ফুত্তো আইলাম আঁই, যেডিল্লা এডিল্লা দিয়ুস, তবে আঁধা ফোয়া কা দিয়ুস, অ খোদা, আঁই কেন গইজ্জুম আঁধা ফুত লইয়েরে। হায়রে, এই সমত আঁর নুরুন নবীরে যুদি এক্কিনি ফাইতাম, আঁর নবী চাইলে আঁর আঁধা ফুতরে কি চোখ দি ন ফাইত্তো না? বড় গরি হঅ, সুবহানাল্লাহ। এন হইতে দেরি নাই, আবার দরজা খুলি গেইয়ে, নবী আইয়েরে ঢুকি গেইয়ে। আচ্ছা, অনর কি বিপদ অইয়ে? হদ্দে, হুজুর, হুজুর, আঁত্তে এগ্গুয়া বাছা অইয়ে দে। এই বাছা উয়া আঁর অনর হাছে যেডিল্লা চাইলাম এডিল্লা আল্লায় দিয়ে আঁরে। এহন আঁই এই বাছা উয়া আঁধা দেইনি। হুজুর, অনর হোলত লইলে এক্কান আঁর ফোয়ার চোক্কান ফিরি আইস্তো নি? এন হইয়েরে রসুলে আস্তে গরি হোলত লইয়েরে যেত্তে ঢুলনি দি। আরে, এক্কো ঢুলনি চোখ দুনুয়া ফাগাই আঁর নুরুন নবী যে চাই রইয়ে। মায়ে হদ্দে, ফুত, অ ফুত, তুঁই আল্লার অলি আইস্যো দে না। অ ফুত, তুঁই চোখ বন্ধ গরি রাইক্যো দে, কাবা শরীফ ন চঅ, হইলজার টুরা মারে তুঁই ন চঅ। একমাত্র দুনিয়ার মইধ্যে কাবাত্তুন যেবে কাবা, কাবার কাবা, শ্রেষ্ঠ যেবে ইবারে চাইবাল্লাই অ ফুত এতন চোখ কাডি আছিলা দে। ইবা যেত্তে হোলত লইয়ে, তুঁই চোখ খুলি ফেলাইয়ো দে, ইবারে চাইবাল্লাই। বড় গরি হঅ, সুবহানাল্লাহ। আলী, তুঁই তো অলি অইয়েরে দুনিয়াত আইস্যো। আর তুঁই আইস্যো, আইস্যো, কাবা শরীফর ভিতরে আইস্যো। এই জাগা তো পৃথিবীত আর কেউ ন ফায়। তুঁই আজিয়া পেরেশান কিল্লাই? হঅ। হদ্দে হুজুর, আঁই অলি নে? হদ্দে। তে আঁই ইয়ান ঠার ন ফাই নি? ও, তুঁই অলি দে ইয়ান ঠার ফাইবাল্লাই চঅর না? হদ্দে। হদ্দে তইলে এক কাম গরো। মাস 3 মাসর লাই তুঁই কুফাত যঅ গই। কুফাত যাইয়েরে তুঁই কাজিল কুজ্জাতর কি গরো? ডিউটি পালন গরো। অর্থাৎ প্রধান বিচারপতি। ফোয়াইনে মাতে কা, এঙ্গুরি মাতে কা? এডে ভলান্টিয়ার নাই নি? বইয়ো না বাছা, বইয়ো না। তোরা বইয়ো না। হুজুর অলে চাইরোদি ওয়াইজ উনের। তোরা মজা ন বুঝর দে নে, দূরত দে ফুত। সালাতুন ইয়া। প্রধান বিচারপতির দায়িত্ব পালন গরো গই। কুফাত যঅ গই তুঁই। কুফাত গেইয়ে গই। গায় ন যায়। উয়ার সঙ্গী সাথী দিয়ে আঁর নবী 28 জন। যাইয়েরে কুফার ডিস্ট্রিক্ট যিনরে রেস্ট হাউস হয় দে। মন্ত্রী মিনিস্টার আইলে রেস্ট হাউস হয় দে। استراح، هو عربي، استراحة هي عربي، ما في বাংলা। বাংলা কি অইবো? রেস্ট হাউসর বাংলা কি অইবো? বিশ্রামাগার বাংলা। আচ্ছা, খেয়াল গরন কি হইতাম চাইলাম, এই রেস্ট হাউসর মইধ্যে যাইয়েরে রাতিয়া থাইক্যে হযরত মওলা আলী শেরে খোদা। ফজরর আজান দিয়ো রেস্ট হাউসত্তুন নামি কেন্দ্রীয় জামে মসজিদত কুফা হুজুরে ইমামতি গইজ্জে, বেগ্গুন মওলা আলীর ফিছদি নামাজ আদায় গইজ্যে। চঅন মন্ত্রী মিনিস্টার মসজিদত যাই নামাজ আদায় গইজ্যে। বর্তমান যুগর মন্ত্রী মিনিস্টার মসজিদত যাইবো না? বউত হুঁশিয়ার। হ্যাঁ? আর জনর ফিছদি ফরিবো কেনে? তই নামাজ ফরার ফরে ফিছে ফিরিয়েরে মুনাজাতর আগে দেহা দে, আঁর উয়ারে শুধু সফর সাথী দুইজন মানুষ থিয়ো। হদে এইয়ত্তুন দুইয়ান লছি লও। ওই দুয়া লাডি লও, বেত বেত। উত্তর মিক্কা যঅ গই। ইয়া মওলা আলী হদে। যাইতে যাইতে ইত্তুন 2.5 মাইলর মাথাত গেলে এক্কান মসজিদ ফাইবে, মসজিদ ছোড গরি। মসজিদর ফাশদি এক্কান ঝুপড়ি ঘর আছে, ঝুপড়ি। কলোনি হতি ন আছে না? এই কলোনির ভিতরে নতুন স্বামী স্ত্রী রাইত ভর হইজ্যা গইজ্যে, তারা বাসর রাইত গরি ন ফারে। আজিয়া তারার বাসর রাইত আছে। তারা রাইত ভর হইজ্যা গইজ্যে, এহনো হইজ্যা গরের, তোঁয়ারা যাইলে ফাইবে। তে তারারে হইবে দে, আঁই আলীয়ে দাওয়াত দিয়ি বুলি সংসদত। সরাসরি আইলে তুন আইল, ন আইলে এই লছি দুনুয়ান দি দুনুজনরে বাঁধিবে, বেত দুনুয়া দি টেঁয়াই টেঁয়াইয়েরে লইয়া আইবে। ইন মওলা আলী হদ্দে। যেডিল্লা হইয়্যে এডিল্লা মসজিদ ফাইয়্যে। ঝুপড়ি ঘরর মাঝে জামাই বউ হইজ্জা গরের, দিনরে ফাইয়্যে। ওয়া যাইবে না সহি সালামতে, হযরত আলী অনরারে সংসদত ডাকের। আচ্ছা, হযরত আলীর নাম হুনিলে আর ফিলাগর উডি ন গেইয়্যে না? সুর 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 আই ফেলাইয়্যে। আইয়নর ফর হুজুরে হয়দে, "ওবা, সংসদত্তুন তোঁয়ারা বেগ্গুন বাইরে যও গই। আঁই নতুন স্বামী স্ত্রীর বিচার গইজ্জুম।" নতুন স্বামী স্ত্রীর বিচার গইল্লে এডে হনো মানুষ বারত্তুন থাই ন ফারে। তহন বিচার শুরু গরি দি, বিচার শুরু গইত্তে হদ্দে, "ওবা ফুরুষ, ফইল্যাদি তোঁয়ার মনর দুক্কান হঅ, আজিয়ার রাইতুত, বাসর রাইতুত তোঁয়ারা আনন্দ ন গরি হইজ্জা কা গইল্লা, দিনর 8টা ফইজ্জন্ত কিল্লা হইজ্জা গর?" এহন ফুরুষে বেটি, তে হদ্দে, "হুজুর, ইবা আঁর বিবি, হালিয়া শাদি গইজ্জি। তই হুজুর, আঁই বাসর রাইতুত গেই, হঠাৎ কিল্লা আঁই ইবার চেহারা হুজুর চাই ন ফারি। আঁর চোগিন বড়ি বড়ি অইয়্যে, বড়ি বড়ি অইয়্যে। হুজুর, আঁই উগ্গা আত বাড়াই ন ফারি, আঁর আতিন সল অই যার গই, দুর্বল অই যার গই। হুজুর, আঁই হনো রকমে ইবার শরীলর লয় আর গা বাজাই ন ফারি, আঁর গা ইয়ান নিস্তেজ অই গিয়ে গই, আঁই মরদ ফোয়া না মাইয়া হুজুর ফরিচয় নাই।" হারন কি? ইবা তুঁই চিনো? ইবা হন? হারো মাইয়াফোয়া, হারো বাড়ি, বউ বিয়া গইজ্জো দে চিনো না, ঠিকানা টুকানা জানো না? হুজুর, ন জানি। কিচ্ছু ন জানি। হঠাৎ কিল্লা তে আঁরে দেইক্কেরে মহব্বত গরি ফেলাইয়্যে, আঁইও তেরে দেইক্কেরে মহব্বত গরি ফেলাই। দুনোজনর ভিতর মন জইম্মে, মৌলভী সাব উগ্গা ডাকিয়েরে আকদ গরি ফেলাই। আচ্ছা, ভালা অইয়্যে বলা তোঁয়ার, কিন্তু তুঁই? তই হদ্দে, হুজুর, আঁই এনে এক্কু হুজুর চাই ন ফারি। চোগ বড়ি যার গই, আত বড়ি যার গই, শরীর নিস্তেজ অই যার। কিন্তু মাইয়াফোয়া ইবা তো আঁরে স্বামী হিসাবে ফাইবাল্লাই চার। আঁই স্বামী হিসাবে ইবারে কবুল গরি ন ফারির দে হুজুর, রাইত ভর হইজ্জা চলের দে। আচ্ছা, তুঁই বইয়ো। ও মহিলা, তুঁই থিয়ো। তুঁই ন হইয়ো, তোঁয়ার গিন তোঁয়ার মুখে ন হইয়ো। আঁই আলীয়ে হঅনত থাকি, সইত্য অইলে তুঁই হল্লা লারিবা, অসইত্য অইলে এক্কানা প্রতিবাদ গরিবা। হদ্দে, তোঁয়ার নাম অমুক? জি। তোঁয়ার বাফর নাম অমুক? জি। তই তোঁয়ার গোত্র বংশর নাম অমুক? জি। তুঁই যুবতী হালে বেশি বেশি উগ্গা সুন্দরী মহিলা। ঠিক আছে হুজুর। তহন তোঁয়ার চাচতো বইন উগ্গা, চাচতো ভাই উগ্গা তোঁয়ার প্রতি আসক্ত আছিল। ঠিক আছে হুজুর। ইবা তোঁয়ার ইজ্জত হরণ গরিবাল্লাই বহুদিন চেষ্টা গইজ্জে, ন ফারে। ঠিক আছে হুজুর। একদিন নে গভীর রাতে তুঁই ঘরর বাদি নিল্লো দে হাজত সারিবাল্লাই। তোঁয়ার চাচতো ভাইয়ে তোঁয়ারে মুখ বাঁধি চিবি ধরি বউত দূর লই গেইল গই। নিয়েরে তোঁয়ার লয়, কি নাম হয় দে, ইয়া গইজ্জে, অসভ্য গইজ্জে। তো এই অসভ্য গরনর কারণে, এই মোলাকাতর কারণে তোঁয়ার ভিতর উগ্গা বাইচ্চা জনম নিয়ে। ঠিক আছে হুজুর। এই বাইচ্চা উগ্গা ফেডর ভিতর তুঁই লালন ফালন গইজ্জো দে, দুনিয়ার কেউ ন জানে। ঠিক আছে হুজুর। শুধুমাত্র তোঁয়ার মায়ে জানে দে। ঠিক আছে হুজুর। যেত্তে বাইচ্চা প্রসবর টাইম অইয়্যে, তুঁই এদ্দে তোঁয়ার মা দুনোজন ফলানা কবিলার খাজুর বাগানর দেবালর কিনারে যাইয়েরে বাইচ্চা উগ্গা প্রসব গইজ্জিলা। ঠিক আছে হুজুর। বাইচ্চা প্রসব গরিয়েরে নিষ্ঠুর অইয়েরে তুঁই ফোয়া উগ্গা এন্দি ফেলাই চলি আইস্যা লাইগ্গিলা। ঠিক আছে হুজুর। দেহো দুগ্গো কুঁর, ইক্কো উজু দুঁরের। যাইয়েরে যেত্তে তোঁয়ার বাইচ্চারে লইতো চার, তুঁই উগ্গো ঢেং মাজ্জিলা কুত্তো দুঁরাইবার লাই, ঠিক আছে হুজুর। ঢেং ইবা আতিক্কে ফোয়ার খোয়ালত ফরিয়েরে খোয়াল ফাড়ি ছিঁচিয়েরে রক্ত দুঁর দিল, ঠিক আছে হুজুর। তহন তুঁই মাদে আবার ফিচ্ছে যাইয়েরে ঘর হঅর ফাড়িয়েরে ফোয়া ইবারে মাথাত বেন্ডিশ গরি দিলা, ঠিক আছে হুজুর। ইয়ার ফরে ফোয়াউয়া ফালাইয়েরে তুঁই চলি আইস্যিলা। ইয়ার ফরে ফোয়াউয়া বাঁচি আছে না মরি গিয়ে খবর ন ফঅ। হারন ইয়ারে ফাইল্লে না ন ফাইল্লে কিচ্ছু ন জানো, ঠিক আছে হুজুর। তইলে ওই ফোয়া যিবা ফালাই আইস্যিলা এক খাজুর বাগানর দেওয়ালর ফাশে, ইবা তোঁয়ার ফোয়া ইবা। এই চঅ খোয়ালর মাইজ্জে ফাড়ি গিয়ে দে দাগ আছে দে। এই ফোয়ারে তুঁই এতদিন ন দেকো ফুড্ডাইবার লাই। ফোয়ায়ে তোঁয়ারে ন দেকে এক্কানা মাডাইবার লাই। আজিয়া খোদাত্তে দয়া লাইগ্যে দে কিল্লাই? মাইফুত ফরিচয় গরাই দিয়ে দে, মহব্বত জমি গিয়ে দে। তো হনদিন ফোয়া কেনে মা উজু চাইবো, ফোয়া কেনে মার শরীর ধরিবো। এতাল্লাই খোদায় অবশ গরি রাইক্যে দে। বড় গরি হঅ সুবহানাল্লাহ। ইবা তোঁয়ার ফোয়া ইবা। ইবা লইয়েরে তুঁই ঘরত যঅ গই। ইবা লইয়েরে তুঁই ঘরত যঅ গই। ফুড্ডা হঅ গই। ফুতে তুঁই মাডা হঅ গই। তোঁয়ারার বিয়া ইয়ান ন অয়, মাইফুতে ফুতর বিয়া নাই। আঁই শরীয়ত দিলাম, বাই গিয়ে গই। তইলে এতক্ষণ যাবত এতিক্কেন হতা মৌলা আলী হইয়ে দে, মাইয়াফোয়া ইবা বেগ্গিন সমর্থন গইজ্জে না ন গরে? এই ইয়ানরে হঅ দে এলমে গায়েব। বড় গরি হঅ সুবহানাল্লাহ। তইলে নবী তো জানে জানে, সাহাবা অলে, অলি অলে ন জানে? এবেলা অলি অলে জানে দিয়ে। আঁর গাজী দ্বীনি বিল্লাহ শেরে বাংলা সাব এলমে গায়েবর ওয়াজ গইত্তো। আঁর নবীর প্রেমিক, নবীর এলমে গায়েবর ওয়াজ গইত্তো। ওয়াবি অলে হনদিন এবেলা থিয়াই ন ফাইত্তো। তবে এই আমলর ওয়াবি এডিল্লা বেয়াদব ন আছিল, ইয়ারগুন তো কম গরি বেয়াদব। ইয়ারগুনে হতা হঅ দে শরীয়তর তরিকতর ঢাকো দিয়ে নাই। গাল ফাড়ায় গরি দে, গাল ফাড়ায়। যেন আইজ লিক্কে দিনে হঅ দে, নবীর মা বাপ দুনোজন বেঈমান, কাফের অইয়েরে মারা গেইয়ে। আঁরা যদি প্রতিবাদ ন গরি, আইদ্দে বছর হইবো দে, যেদ্দুগুন বংশধর দি নবী দুনিয়াত আইস্যে বেগ্গুন বেঈমান আছিল। এই সময় এক আছে এলমে গায়েবর ওয়াজ গইত্তো শেরে বাংলা সাব। কিয়া? ওয়াবি অলে হইতো দে নবী গায়েব ন জানে, গায়েব ন জানে, গায়েব ন জানে। তহন ওয়াবি অলে হয় দে, শেরে বাংলায় গায়েব জানে ন জানে এক্কানা চাই। গুর হাইয়ত্তুন চেং মাছ তোয়াইল অইয়ে দে 2-4-5 কেজি অইবো। গুর হাইয়ত্তুন, চেং মাছে এক্কানা গু বেশ খায়। তাইলে চেং মাছ হন্নান মুকুরু। গুর হাইয়ত্তুন। এদুন অইবো, ডঁর ডঁর। ইয়ারে দুই দে, ইয়ারে একবারে আতা ভরি লই গেইয়ে। ওবা হুজুর আছে না? হাজির ডেরি। ওবা হুজুর আছে না? আঁরা কতক্ষণ মাছ আনি দে, ওবা হুজুর আছে না? নেলতে সময় লাডি গলইয়েরে নিয়ে। ওডা, শেরে বাংলারে আদর গরি মাছ খাবার দে। গুর হাইয়ত্তুন চেং মাছ তোয়াইয়ে রে বেয়াগ্গুন। শেরে বাংলা চেং মাছ ন খায়। এন হই লরানি দি দে, দুরুত হন খুন্দি দেই। হড়ে ফরি গেইয়ে মাছ, হড়ে গেইয়ে টাচ, হড়ে গেইয়ে তারা। দুঁইতে দুঁইতে 2-4 মাইল যাইয়েরে, ও ভাই, ও ভাই, ইবা তো এলমে গায়েব জানে দে। আর নইলে আঁরা গুর হাইয়ত্তুন মাছ তোয়াই দি, শেরে বাংলায় কেনে জানে? ও ভাই, ইবা তো এলমে গায়েব। যারা শেরে বাংলায় এলমে গায়েব জানে, শেরে বাংলার নবী তো আরো বেশ গরি জানে। চল হয় দে আঁরা আর ভন্ড দলত ন থাকি। আঁরা শেরে বাংলার আতত যাইয়েরে, তওবা তিল্লা গরিয়েরে, আঁরা সুন্নি অই যাইগি। সুবহানাল্লাহ। গাজী দ্বীনি মোল্লা শেরে বাংলা ছড়া তো তেড়িলে বউত সুন্নি অই গিয়ে। ও খোদা, তো আর 10 মিনিট আছে দে না, আর টাইম? 10টায় শেষ। নাই আনলে না। ফুকুরিয়ে হদু, ফুকুরিয়ে। এন্ডা মাহফিল আরেক্কান আছে। এডে ঘটনা কি হইতে রে? আরেক ডায়েরি আজি গেল বছর। ফইল্লা ডায়েরি বে। ডায়েরি যেত্তে আজি গিয়ে বাজি আঁই বড় বেদিশাত ফরি গেলাম। তখন ফেসবুকত দিয়া দে, বন্ধু বান্ধব অলে আঁর জামাইতারা আঁর বন্ধু বান্ধব অলে। আবার চিন্তা গরিলাম যে ফেসবুক তো দলিল তো না, ফেফারত। টিয়া 2-3 হাজার খরচ গরি ফেফারত দিলাম। ফেফারত দিয়ার 24 দিন না 25 দিন ফরে এই ডায়েরি ফাই। এহন এডে দত মাইনষে আই আই গলাই দিয়ে দে। আঁই কিন্তু মাইনষরে ইয়ান হই, এহন অনরা যদি জানুয়ারির 24 তারিখর ভিতরে আঁরে দঅত হাত্তা হাত্তা যিন লেখাই ন দঅ, তইলে আঁই নোয়া দঅত ঢুকাই ফেলিম। এডে নোয়া দঅত ঢুকাই ফেলাইলাম। যেত্তে ডায়েরি ফাই, ফুরান দঅত অইয়েরে বাজে দিন তিন্নান গিয়ে, বাজে দিন চাইরগান গিয়ে, বড় সমস্যা তো জি। তা আজিয়া ইয়ত্তুন হাজিরি দিলাম 10টা। আবার হাজিরি দাম দে ফুকুরি, ইয়ত্তুন যাই শায়ের আহসানুল্লাহ, যিবা সিউল বা খালাফুল মাদ্রাসাত ফরাইয়ে। ইবার ওয়াজ, শেরে বাংলা সাব তারাই তারিফ বুঝি দেওয়ানে আজিজ। এডে আজিয়া রাইতর 1টায় অইলে কিনা হাজিরি দন ফরিবো দে। ওয়াজ তো এতক্ষণ অইতো ন, কিনা হাজিরি ন দিলি বলে, ইতারার মাঝে সিটিং রাখিবো। হয় তোরা বয়ান সাবরে দঅত দিস বলে, হয় আঁরার আইন দুদু। হয় হুজুর, অনে আইয়েরে দেখা দিলে ওয়াজ গরন ফইত্তো ন। তা আসলে আঁর শরীর নরম অই গিয়ে, আঁই আগর ডইল্যা ন ফারির। ও, উর্গুময় উর্গুম মাসকে মাস, আর হত শরীরে যারে। তও কিল্লা জানি দঅত আছে যে হাজিরি ন দিলেও দেশত টিত ফাইত্তাম ন। আঁই 1.5 ঘন্টা ওয়াজ গইজ্জি দে, প্রায় 2 ঘন্টার কাছাকাছি। আর এশারের নামাজ ফরি ধইজ্জি দেরি। এই প্রায় টাইম কুন্দি গিয়ে গই অনরাও হই ন ফারো, আঁইও হই ন ফারি। অথচ আঁত্তে গলাও নাই, তলাও নাই। সশরীরেও দেইখতে অত বড় বাইশ্য ন, লেডা। তও কিল্লা জানি বই থাকি, উনর বিয়াক্কুনে। ইয়ান আল্লাহ আঁরে দান গইজ্জে। দরুদ শরীফ ফরন, সালাতুন ইয়া। ইয়ান বিষয়ভিত্তিক ওয়াজ গইল্লাম দিয়া। আঁরা রাঙ্গুনিয়া কাওয়ালি বাসা ফইরের মাজারত গিয়ে ন কোনোদিন? একজনও ন যখন। ইবা আলেম মানুষ দেই গেই দে রিক্কে, ইবাত্তে ওয়াইজর দঅত আছে, শেরর দঅত আছে, এই হিসাবে গেই দে। অনরা তো উত্তর মিক্কা বড় কম যঅ, দইন মিক্কা বেশ যঅ। উত্তর মিক্কার ফথ ইন দূরে। এ কাওয়ালি বাসা ফইর, ইবা লেন্ডা বই থাইকতো লেন্ডা। আগাগোড়া শরীর লেন্ডা। হনো বস্ত্র নাই। দাড়ি মোছ আছে, উক্কা খাইতো, উক্কা বউত দূরে, খাদেম অলানি নল্লো গলাই দিতো দে। চন্দন মাইক্কা তো বেশি ফছন্দ গইত্তো। চন্দন মাখা তো। তই হঠাৎ গরি, ওডা! ওই, তোরা আঁরে লুঙ্গি দেছ না, লুঙ্গি দেছ না? উগ্গা ভালা মানুষ আইয়ের, উগ্গা ভালা মানুষ আইয়ের, লুঙ্গি দেছ না? এডে তো নোয়া নোয়া লুঙ্গি অভাব নাই, আসিলাইয়া, আসিলাইয়া। মরা আসিলাইয়া লুঙ্গি বেড়াই দেম। তা আসিলাইয়া লুঙ্গি এক্কান আনি বেড়াই দি। ইবা জিকির গরের, এন দো, এন দো, এন দো। মো জিকির আছিল দি বুজ্জল দিয়ে, এন দো, এন দো। কুন্দি দিতো হর খুদায় জানে। মো জজবা উডিলে জিকির ইবা, এন দো, এন দো। ভালা মানুষ হনে আইবো? হদে ওডা মো হই দে, উগ্গা ভালা মানুষ আইয়ের। এই মাইনষে ভালা মানুষ চাইবাল্লাই জমতি জমতি 500 অইবো। জম্মি দে। হঠাৎ গরি আই গিয়ে দে আঁর ইমাম শেরে বাংলা রহমতুল্লাহ। ইবা আইয়েরে, মো, সালাম। ইবা ইয়ে জানতো কেন গরি দে, মো, সালাম। ওইবা খাল্লা লইজ্জে। এনে কর্ণফুলি খাল্লান ফেলাইয়েরে সরফ বাড়া গিয়ে গই। মো লুঙ্গি এন খুলি ছাত গরি মেলা মাইজ্জে। এ আল্লাহ বলি, ও ভালা মানুষ শেষ গরি ফেলি। ভালা মানুষ আইয়ের দে, না খারাপ মানুষ আইয়ের? এত মানুষ ইন্দি ন আইয়ের, ভালা কে আইয়ের হ। অলিরে অলিয়ে চিনে। অলিরে অলিয়ে। তইলে বাসা ফইর এলমে গায়েব জানে না ন জানে? ভান্ডাজুরির মানুষ। তো লইয়েরে আইস্যি। আইয়েরে দি কদম বুসি গরি, আমা, আঁরে কিনে দোয়া গইজ্জো। লঙ্গদু, আঁত্তে ব্যবসা আছে, লঙ্গদু। ও মামু রে মামু, আঁই যাইয়ুম গই। ট ট দি। আজিয়া ন যাইতো, আজিয়া ন যাই। আজিয়া ন যাইতো। তুই আজিয়া ন যাইস আর ন কর। ইশারা বুঝন ফরিবো। আজিয়া ন যাইতো, আজিয়া ন যাই। আমারে মো বদদোয়া ন গইজ্জো মো। আজিয়া ন যাইলে আঁই বড় ক্ষতি অই যাইবো গই, লক্ষ লক্ষ টিয়া নাই মো। আর লঙ্গদু যাইয়ুম নে মো। হাপ্তা কালো দিন কিনে দোয়া গইজ্জো মো। অনুনয় বিনয় গরি কই কি। এনে লঙ্গদু উঠি নৌকাত্তুন জুম্মা সাম্মা অলে এনে হদ্দুর লাম্বা লাম্বা হোঁড়া দা দি গিরি ফেলি। হাড়িয়েরে টুরো টুরো গরি ফেলাই দিবো। টিয়া ফইসাও হারি লইবো। এন সমত হু গরি হাঁদি উডি, ডাকাইত দেখি মাত্র হদ্দে মো, বাসা ফইর, খালকুলত বই বই, লঙ্গদু কিয়র নর, হনে গিরিবো ন গিরিবো, দেইক্কো দে, হইয়ো দে, আজিয়া ন যায়, আজিয়া ন যায়। আমা আইতো ফেলাইলাম, কেন গইজ্জুম হ, মরে এক্কানা বাঁচাই লও না, বড় গরি হ, সুবহানাল্লাহ। এ দুরুত, চোখ কাড়িয়েরে বেहोশর ডইল্যা ঘুম গেইয়ে ফান থিয়ে রই। 2-4-5 মিনিট ফরে চোখ খুইল্লে দেখের দে, ঢাকদ্দে হনো ডাকাইত নাই, বেগ্গুন ফাঁসাইত্তের বাঁধা পুলিশ। এই মিয়া, আপনি কোথায় যাবেন? ভয় পাইতেছেন? জি, জি। কেন ভয় পাইতেছেন? হদ্দে কিছুক্ষণ আগে ডাকাত দেখছি আমি অনেক। এরা কই? হদ্দে দেখি না এখন। হদ্দে কোথায় যাবেন আপনি? হদ্দে আমি ওই কারবারির বাড়িতে যাব। জুম্মাঅলার ফারার মাঝে সর্দার যিবে বেড়ে কারবারি হয়। কারবারির বাড়ি যাই। চলেন আমরা দিয়ে আসি। কারবারিরে দেখি আরেক কাঁদা। বিপদত্তুন বাইচ্চে দে। ওই সঙ্গীত ব্যবসায়ী দুনোজন। ওমা, কারবারিরে বেড়াই ধরে কানতে কানতে ফিছে ফিরি যাইতে পুলিশ ইউন নাই, ঘরে গিয়ে। হাইদা ইয়েরে তাজা অই, হদ্দে চল আঁরা থানাত যাই, মাঝে লঙ্গদু থানা, পুলিশ ইউনরে কিছু বকশিস গরি, তোরা এত বড় উদ্ধার গইল্লু। স্যার, আজকে 11টা বাজে আপনারা কে গেছেন ইয়াতে, মফস্বলে ডিউটিতে? আমরা আসছি যে আপনাদেরকে কিছু হাদিয়া বকশিস দেওয়ার জন্য। আরে ধ্যার মিয়া, কি বলেন, যান। আজকে লেউন হইলে হবে, হ্যাঁ, গেছিলাম তো, কিছু দিয়ে যান, দিয়ে যান। ওবা, হতা গম গরি খেয়াল গইজ্জো। থানার পুলিশে হদ্দে আমরা যাই নাই। তখন ঘটনা যেত্তে বেগ্গিন হোয়া হুই অইয়ে, তো হদ্দে, আরে, এই লেন্ডা ফইরর ভিতরে এত বড় ক্ষমতা, পুলিশ বনিয়েরে ডাকাত সামালি ফেলিত্তারে। আরে, আঁরা এবারে চাইতাম যে খাসি ছঅল দুয়া লই ডাইরেক্ট আইবেলে দেখা ওলি বাছা ফইররে চাইবেল্লাই। এবার অবস্থা দেখি পুলিশর অদ্ভুত। এই বেডার ভিতরে এত গুণাগুণ। ডাকাইত ধরে, ডাকাইত লড়াইত্তারে। আল্লাহর অলি অলর তো ক্ষমতা আছে না নাই? আল্লাহর অলি অলে এলমে গায়েব জানে না ন জানে? যেডে অলি আল্লাহ অলে এলমে গায়েব জানে, এডে নবী জানে দে আর হনো প্রশ্ন আইয়ে না? তো এই হিসাবে মুসলমান দাবি গরি, গালত দাড়ি রাখি, মাথাত টুপি দি, বুখারী মুসলিম ফড়ি, যদি হয় নবী গায়েব ন জানে, গায়েব ন জানে, এসব ফেতনি মুলুই, ইনত্তু ইমান আছে না? ইনরে মানে দে ইতারাত্তু ইমান আছে না? সুতরাং ইনত্তুন পরহেজ গরিবাল্লাই আজিয়ার এই সুন্নি সম্মেলন। ইনর লয় বিয়া ন গরিবে, ইনরে মাইয়াফুয়া ন দিবে, ইনত্তুন মাইয়াফুয়া ন আনিবে, ইদ্দা ফিতারা ন দিবে, কোরবানির চামড়া ন দিবে, ইন মরিলে ইন্না লিল্লাহ ন হইবে। জানাজাত ন যাইবে, মাজারত ন যাইবে। তই এরে বুঝিত ফারিবে দে তারা, আঁরা মুসলমান ন, নইলে মুসলমান অলে আঁরারে ঘৃণা গরে। কিন্তু অনরা তো কেন গইজ্জুম খালতো ভাই, কেন গইজ্জুম মামাতো ভাই। হযরত ওমররে হই না খালতো ভাই, মামাতো ভাই বুলি? নবী লাআবু দে। ওয়া মরিবার সমত খালতো ভাই লাআবু দে না নবী লাআবু দে? কবরর মধ্যে মামাতো ভাই লাআবু দে না নবী লাআবু দে? মিজানর পাল্লাত নবী লাআবু দে না চাচাতো ভাই লাআবু দে? তই অনরা এখনো পর্যন্ত নবীর প্রেমরে অন্তরত জাগা দিত ফাইল্লে অনরা মোমেন, ইমানদার। ইমানদারল্লাই দোজখ নাই, ইমানদারল্লাই জাহান্নাম নাই। ইন বেগ্গিন হইলে নোয়াজ তো ছাড়ি দিবে। খামাখাই নোয়াজর কারণে, রোজার কারণে জাহান্নামত গেলেও এন রসুল আরিবে, ইবে জন্নতর মধ্যে লইয়া আইবে, জাহান্নামত্তুন যাইয়েরে এন নবী আরিবে। ইবেল্লাই মহব্বত রাখি, উগ্গা চুমা খাইদ্দে এডো, বজন বন্যায় গরেদ্দে না। নবীর নামে চুমা খাইলে খোদার নামে কি খাওন ফরিবো? বাতাসির ভয় করদে। আর ওই যে খোদার নামে উগ্গা হঅর খাই ফেলিস, নইলে তোর গেজা মইত্তো না, কেন মরিবি? চুমা খাইলে তো গেজা ন মরে, হঅর খাইলে গেজা মরে। হঅর খাই ফেলিস। আচ্ছা, নবীর নামে চুমা খাইবেল্লাই কিতাবত আছে, খোদার নামে চুমা খাইবেল্লাই কিতাবত আছে না? নবীরে সালাম দেওন নান কিতাবত আছে, খোদারে সালাম দেওন নান কিতাবত আছে না? তো তোরা উল্টা পাল্টা ইন হস কুত্তুন, ফতোয়া দেস কুত্তুন? মুফতি খালি হাটহাজারী কলেজর মাঠত দিয়ে বাজি। এবারে মাইক হাটহাজারী মাদ্রাসাত গলাই দিত। ইন আঁই হই, আঁই হই দে 30 মিনিট সময়, আঁরা দি 30 মিনিট। গত বছর বাদে 11 মিনিট। 11 মিনিট, 11 মাইন্নি। খালি 30 মিনিটে ইয়া হলো গে, ইয়া হো। ফটিক শরীফর ঘরে দি। ওয়াবির মুলবি বেগ্গুন বডি আছে। দূর তার ফুকুরিয়ে মুকুরিয়ে। ইন আল্লাহ কি? সাম্মা আইবেন উগ্গা হইবেল্লাই। এনে বাদি লাডি, সোডা, বন্দুক, ইন ছাড়া আর কি ফারিবে? ইন ইতারার অভ্যাস কিয়া? ইতারা এজিদির বংশ দে। ইতারা ইন ফারিবে দে, ইতারা মোকাবেলা গরিত ফাইত্তো ন। আল্লাহ পাক আঁর ভাই অলর আজিয়ার মাহফিলরে কবুল গরুক, আমিন হঅ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।